mingala nyacha ni ba khamya yanai na ma do sa ye sia khat so ye da tha de la ma do pho tou lo a mi ya de se win da phwa ya za lan kaung le ye a pai dong ko ya pya tin sa pe lai ba de bya hauk ke a long me na sin khan da pe cha ba ong khamya a lai he kaung a lai ရှိကိုကင်ကတွေးတဲ့တရရဲ့ဖြင့်ပြေးလာနေတဲ့မောင်မိုးကိုမြင်လာရသည့်အတွက်အလိန်အားအားတင်သွားတယ်။မောင်မိုးကမမရတဲ့အာခိုးလာပြီးရင်ခဏတာအတူနေထိုင်ရန်အလိန်မိပါးတွေပိုင်ဆိုင်နေ။အိပင်းစင်လမ်းမှာတစ်သားအင်္ဂလေးကိုစီတင်ထားခြင်းမှာအင်္ဂလေးတွင်အလိန်ကအစင်သေးဆောင်နေတဲ့ဓာတ်ကင်ပြီးပြေးလာတဲ့ငမိုးကိုမြင်လာရခြင်းပင်။ငမိုးဘာဖြစ်တာလဲ?မင်းဘာဖြစ်လာတာလဲကွာ?အလေငါသားနဲ့ခုတ်ခဲ့ပြီကွာဟေးဘသူလဲဘသူကိုခုတ်ခဲ့တာတော့ကွာငါမမရတဲ့ကိုဝင်ဆွဲတော့ဘယ်ကလူမှမသိဘူးပေါ်လာတယ်ကွာသူငါကိုချတာနဲ့ငါလည်းဓာတ်နဲ့ထိုးပစ်ခဲ့တယ်မမရတဲ့ကိုရောငါဓာတ်နဲ့ထိုးခဲ့တယ်ဟာမမရတဲ့ကိုပါထိုးခဲ့တာလားကွာအေးဟုတ်တယ်အိမ်အဝမှာရောက်နေတဲ့ပလိတ်တကောင်ကိုလည်းငါလက်ကိုဓာတ်နဲ့ခုတ်ခဲ့သေးတယ်ကွာဟာမဖြစ်ဘူးငမိုးမိအိမ်ထဲကိုမြ мян ဝင်သန်းအလိန်ကငမိုးကိုအိမ်ထဲအတင်းခေါ်သွင်းပြီးတကားထဲကိုပိတ်ထားလိုက်တယ်အလိန်ငါဘာလုပ်ရမလဲကွာအလိန်ကခေါင်းကိုတပြင်းပြင်းကုပ်လိုက်ပြီးမိလှုပ်ခဲတာ၃ချောက်တောင်ကွာမိအဖောက်ခံကျင်တာငမိုးဟာဟေးကောင်မိအမေအပြောကောင်းတယ်ဘလို့လှုပ်ပြီးအဖောက်ခံကျင်မလဲကွာဒါဆိုလဲနေုံကွာမိဒီအိမ်မှာပဲခဏခိုနေဒီအိမ်ကဘေးပတ်ဝန်းကျင်မှာလဲဘာဘူးတိုင်နှလုံးပဲရှိတယ်ပလိတ်တွေဘာတွေလဲတိတ်ပြီးလာလေးမရှိဘူးမင်းတို့နှစ်ယောက်ခိုးလာရင်စားဖို့ဇရိတ်ဇက်ကအပြည့်အစုံကိုငါထည့်ထားပေးတယ်လောလောဆယ်မင်းဒီမှာအောင်းနေလိုက်အခြေအနေထိုးရင်ငါဆက်သွယ်လိုက်မယ်ငမိုးငါမဆက်သွယ်မချင်းမင်းအပြင်ကိုလုံးဝမထွက်နိုင်တော့အေးပါကွာမင်းအဆင်ပြေသလိုသာကြီးလုံးလိုက်တော့အလေဟောင်းပြီငမိုးအခုမင်းနဲ့ငါပါအတူတူပြောင်းနေရင်အားလုံးကရိပ်မိသွားလိမ့်မယ်ဒီတော့ငါဘိုးတထောင်ကိုပြန်ပြီးလူတွေသူတွေမြင်အောင်လို့ပြန်သွားနေလိုက်မယ်မင်းဖြစ်သွားတာငါမသိဘူးဆိုတဲ့သဘောပေါက်ကွာအေးကောင်းတယ်အလေးမင်းအစီအစဉ်ကောင်းတယ်ကွာလူနှစ်ယောက်ကိုဓာပြင်ထိုးပလိတ်စားတဲ့တယောက်ကိုဓာနဲ့ခုတ်သွားသည်ဘိုးတထောင်ငမိုးရဲ့တတိယကတော့ရန်ကုန်မြို့ထဲမှာကြော်ထွက်လာတယ်ပေါမိုးကိုဓာထိုးမှုပိုင်နဲ့ကျိုးလို့မှုအလိုမတူသောမိန်းကလေးတဦးကိုအတေးအာဓမလိုက်ရောက်မှုပလိတ်ဝင်တန်းတဦးကိုအသေးတက်ရန်ချီးခိုက်တံရရစေမှုနောက်တိုးလာတဲ့အမှုကတော့ဝရံပြေးအမှုပုံမားတွေတပြုံတစ်ခေါင်းတက်ခံရပြီးလူစိုးပေါ်တထောင်ငမိုးဟုသောဘွဲကိုချက်ချင်းပင်တက်လိုက်ကြတော့တယ်1930ခုနှစ်20ရာစုတို့အဝင်10စုနှစ်များတွင်ရန်ကုန်ကလူနေမထူထပ်သေးဘူးပထမကဘာစစ်ကိုကြိုးစိုးနေသေးနှစ်များဖြစ်တာမို့အင်္ဂလိပ်အစိုးရရဲ့အုပ်ချုပ်ရေးရန်တရားကလည်းအားကောင်းစွာနဲ့မောင်းနှင်နေစေပင်ရန်ကုန်၏နာမည်ကျော်ဒုတိယဂိုင်းကြီးဖြစ်သောမန်ရှိတီဂိုင်းဝင်လူမိုက်ကြီးများနှင့်ပလိတ်အဖွဲ့ကအလိုရှိရင်ရပိုင်အတွင်ဖမ်းမိနိုင်သည့်အခြေအနေထိုအချိန်တွင်လူ၃ယောက်ကိုတပြိုင်တည်းတနေတယ်ဓာထိုးဓာခုတ်ခဲ့သည့်စေကျော်တက်လေးငမိုးကိုပလိတ်အဖွဲ့ကလေးလာကျော်တဲ့အထိဖမ်းလို့မမိသေးဘူးငမိုးရဲ့တကယ်ချင်းဖြစ်တဲ့အလေးရဲ့မိဘတွေပိုင်သည့်နေရာများကိုပလိတ်တဖွဲ့ကခြေရာခံလိုက်ခဲ့တော်လဲဘာမှထူးခြားမှုမရှိနောက်ဆုံးငမိုးခိုအောင်းနေတယ်လို့တတင်းရထားတော့ဤပင်ရှင်လမ်းနေအိမ်ကိုဝင်ရောက်ရှာဖွေတဲ့အခါတွင်လည်းလုံးဝရှာလို့မတွေ့ခဲ့တတင်းသားများကလည်းဘိုးတထောင်ငမိုးတီးဟုသောလူမိုက်ခလေးကရေချိုးမိုးပြန်နိုင်သည့်အလားရေးကပလိတ်အဖွဲ့ကြီးကိုကလိကြတော်တယ်ငမိုးကိုဟိုနေရာမှာတွေ့လိုက်တယ်ဒီနေရာမှာပေါ်လာသည်ဟုသောကောလာဟာလာတွေကလည်းထွက်ပေါ်လာခဲ့တော်တယ်ဘိုးတထောင်ငမိုးတယောက်လူကားပြောင်းနေတော့လေနာမည်ကကြီးတထက်ကြီးလာနေတယ်ငမိုးဆိုတာကပြည်ပြည်လူစိုးကြီးလို့ယူဆသူကယူဆလာတယ်တကယ်တော့အသက်16နှစ်ပင်မပြေးတတ်သေးသည့်နုနုနဲ့လူငယ်လေးတယောက်တကယ်တော့ငမိုးတွင်မွေးသားအဖေရှိခဲ့တယ်ငမိုး17နှစ်သားတွင်မိခင်ဖြစ်သူဒေါ်ပုံပုံမှာဖားငယ်နှင့်ကွဲပြီးနောက်အိမ်အောင်ပြုတ်လိုက်တယ်ဘိုးချိန်တွင်ပထွေးလက်ထဲမှမောင်မိုးလေးကိုမွေးသားလူသူတွေများပြားခဲ့တယ်ဘို
โอ้แต่เราไม่ได้เอาทัวร์เชิงอ่ะแต่ไงเดี๋ยวอะไรเนี่ยดูโอ้แต่เราเต้นใส่ด้วยยีตัวตัวกูอยากมาเนี่ยเราพิวแต่ตัวอยากสิมิสเตอร์จอสโก้เนี่ยเข้มงวดกันเลยเอ็งก็รู้ว่าเลยยอกาพี่สองตัวตัวตัวตั้งเลยเนี่ยยอกเชื่อเสียงเลยสูบีมิสเตอร์จอสโก้ก็มองมองกูไม่ได้ยังตัวผมมองทางการนี่ต้องสูบกันเลยตัวผมมองว่าเลยคุณพิวไปเลยเดี๋ยวมาหมดเดียวมิสเตอร์จอสโก้อีตาอพยพเนี่ยตอนนี้จะดูนี่กันวินา มิสเตอร์จอสโก้เดียวก็ตามอยู่ตัวพี่ชายตัวยามีพี่ท่าเจ้างั้นโมก็ตัวผมมองท่านพี่อาเคจิมพี่เดงั้นโมยังแสดงว่าจ่าเด็กข้ามิสเตอร์จอสโก้ก็เลยนี่อุดว่าสุดตัวแล้วเดปีเดนอมิสเตอร์จอสโก้กูอันยี่พี่โอ้แต่ทองเต้ใช่ไหมเต้ดอยาใช่ไหมในทางยาบางกะโลมาโนวัสดุตัวยาบีในทางทางเกเดโอ้แต่ทองไปเลยท่านนั้นเนี่ยแต่ก็แต่ตามวิโดโอ้แต่ทองเต้ใช่ด้วยเนี่ยบีงั้นโมก็ไปเลยเอฟเฟกต์กูมีอะไรพี่เกเด เมื่อเราพูดติดต่ออยากชี้จีมีอันนี้ทั้งยาบางกะโลพิธามูพิธิชาลืมยอมยามาลูกบีประตูมาเวงเวงไม่ยาเดเนี่ยมีด้วยงั้นโมมาเอเอเซซีเนี่ยเขาเอาไหนกันเดตัวโตลุงเอบีบีงั้นโมก้าจะจามาเอาไหนบูมิสเตอร์จอสก็กระตาดูพิธามาบีมาจามีอภิญโกโคตรดอเดงั้นโมเดียวอะไรโนเอ็งโกอาจจะตัวอะไรเดเราพิธามาบีอะไรเนี่ยข้างในโกตัวเวเน่แต่ไงเดียวเนี่ย อภิญโญญาบะโคตรว่าบีพี่เอาเงินจากพี่ท่าเจ้างั้นโมก้าอะไรเอ็งโกเอาเงินทั่วจนจะเจริญแล้วไหนเนี่ยเฮ้ยก่อนอะไรฮะงั้นโมทุกข้าว่าไปกว่าว่ารู้ทั่วแล้วนะเลยท่านยี่ต้องเชื่อลูกกว่าฮะกว่าไม่ผู้เดียวมาไม่ได้ดีก็บีอาร์ดีเชื่อดีดีวิสกี้ดีท้าบีท้าเรื่องสูงยังมาเฮ้ยก่อนดูข้าดูบาจีเว็บพี่เนี่ยเนี่ยท่านยี่ก็รู้ล้วนเลยกว่าเอ้ยกว่า อาเล่ไม่มาชีรอทายมาต่อยาละจ้าบีฮะแต่เห็นปะกูเต็มมาเนี่ยกูบีตัวช้าจ้ามละก้าวหน้าบ่อะไรยาก้าวหน้าบ่กว่างั้นโมก็อะไรทำมาได้ยาวิสงกูเว็บบีได้ยาวนี้กูน่าอุปนันพี่เต็มมาใจกูเซ็งกันจ้าเลยแต่เห็นว่าแต่ในกูทายตอบไม่เนาะน่าอุดาจีเว็บพี่ยังคงกูเปลี่ยนกูดีเต็มมาปะกูตะเคียนจ้าเลยทั่วเชียงรายแต่เห็นมาอ่ะมูดกูสูนันบีเปลี่ยนละดีโอ้แต่ทำไปเลยทานามา ไปเลยสาดเองกูบาดด้วยกันเลยอายุเพียงเต็มมาว่ามาไล่บาลาเลยงั้นโมรู้มาหมู่เลยบีพี่ตีอ่ะด้วยเดี๋ยวเอาทุกข์ช่วยบีเต็มมาอุบมาอ๋อเหี้ยพี่มิวเนี่ยจ้าเลยโอ้แต่ทางนี้เงี้ยเด้งเด้งอ่ะนั่นมีจีก็ได้แต่เงี้ยเด้งเนี่ยกูบาดด้วยมันมีตัวเลยกูบาดด้วยก็ยังคงกันตัวเต็มมาใส่ใส่เฉยเป็นเสียดมาเสียนตัวบีเสียกันตัวเองจ้าไปเลยน่าอุกข์ข้อก้างั้นโมรู้แต่เงี้ยเด้งน่าอุกข์พันธุ์ที่ไล่ตัวเลยอะไรงั้น มีบารีเจดูพี่เช่นเปียโนลาโดเลยงั้นโมก้าโดมาตัดตาละลีลาโนโนไปเลยเอฟเฟกต์ผมยันเลยพี่ก้าบอกว่าหนึ่งแกบีตีขาช้าแกดูงั้นโมก้าโอ้ช่วยแค่ไหนด้วยไปเลยดีก้ามาเตยงทำไมยันเนี่ยจ้าโดเลยมีเงินยิบเพื่อดูตัวผมมาเงี้ยเห็นเนี่ยมีขวานเวลาพักเองจอสก็การ์ดงั้นโมก้าตัวหัวปีกันดีกี่สาบมีสุดาจ้าตัวก็ได้ลามาด้วยเบ้หัวเจด้าทับบังปีกันเลย งโมโกเดียวยงสวยเดียวไรตัวเลยแต่สักเช้าเนี่ยมาพี่เดียวจ้าขลิ่นตั้งเงี้ยเดียวยงมาเป็นพี่แดนสี่ยี่ยาเลยอันนี้น้องงโมเดียวสักเช้าเนี่ยมาพี่มาเช่พอสุดเดียวขลิ่นเท่ามาเนี่ยบ่ไม่ช้าขันยาตัวเลยขลิ่นเท่าเนี่ยมูเวลาพักกันจีเอสักตัวเพียงงโมเดียวโอ้กับยาเท่ามูตะอุ้ยยองงานเนี่ยมาตะตองตะตาเนี่ยแกยาเลยอะไรงานเลยเวจีลูตะเล่าปูเบตเพียงงโมมาขลิ่นเท่าเนี่ยเวอายุไม่อาบะก่อนดี ลูไม่ไปยังเบาสาเลยพี่ลากให้เปลี่ยนเลยแต่เสียงนี้พี่เด็กข้างงั้นโมเดียวเท่ามาลูลาเลยตัวโตโอ้แต่ทองไปเลยท่านาอีลูโตเสียงตัวขันยาบีนอ่ะงั้นโมเชี่ยวขันยาโตเลยแต่ว่าเดี๋ยวโอ้แต่ทองก็มาแล้วมาทัวร์ยาเลยในโจขยี้ตัวเย่ยักว่าลูจีทางกูจะจ้างยาเลยงั้นโมเท่าจ้างในตอนนั้นเนี่ยด้วยอะไรมาเลยแต่มีอยู่ตรงด้านในดีแต่ที่ตาลูโตเลยพี่เนี่ยเลยบีดีแล้วเนี่ย อะไรเนี่ยงโมโดเปลี่ยนตัวจ้าโดเลยโอ้แต่ทองงโมหูโดนามีก็ลูไม่รู้การด้วยนามีก็ลูไม่รู้การด้วยนามีย่าเนี่ยโดเลยลูเนี่ยนามีก็มาตัวไม่จ้าแต่ยัดด้วยงโมท่านโดอะไรยาวหนาเลยงโมที่น่ายิ่งจ้าก็มาตาเองจะคุ้มมาช่วยกันเนี่ยกว่างาตัวเมย์ไม่ไล่แค่บีเอลี่ไม่ได้ยินหรอกก้องก้องพิจูยามีหนอเฮก็ตัวเชิงก็ยิ่งจ้าด้วยมามาสามีตาดูมาจะท้าลงไปเสียงบอกว่าตาชีเดบีลูไม่กังก้าโดพี่มาลาเดบู
ye jwa lu mai loga ko so mo tha da ga ko tain ko ta amwa ni a ko na u ye jwa ko tain ne ye jwa ko ta ma ma shi di kai wen mya ga bin le da ya di ne kan lu mai de pho ja ga ngamo de ya da myaw ta lat ko kha ja tho bi a lein ne atu ye jwa phe wai ko thwa la lai de ma da a ye phe wai ma le si ga ni de a she bai ta khwe ma phe ta ma paung thong lu mai paung thong su we ni di ni ya a lein ga do ချိုး ရ ရ တွင် တဖက် ခန်း ခက် တော် တဲ့ ကောင် သူတို့ တယောက် မိ သား သူ တစ် သူ လုံး ဟာ စာ စ တင် ကလေး က ဖဲ ရိုက် နီး မျိုး သုံး ဖြင့် ကျင် လဲ ခဲ့ တဲ့ သူ တွေ ခြား တိုက် လေး 2 ယောက် ၏ ရှေ့ တွင် ရှိ သော ငွေ ပုံ ကြီး က ဖဲ ဝိုင်း ရောက် နေ သော လူ မိုက် တွေ အတွက် မျက်စိ ကျ တယ် ရာ ပင် အလိန် က အာချေ နေ တလောက် ငမိုး က တော့ အလိန် အနောက် မှာ ကောက် ကောက် ခလေး ထိုင် ပြီး စီး ကလပ် ကို ဖွာ ဆိုင် နေ တယ် အတုပ အိမ် မှာ ရှိ နေ တဲ့ လောင် ကသား သမား လူ မိုက် တွေ ရဲ့ အမြင် မှာ တော့ ပတ်စံ ရှိ တဲ့ တယုံ တထေးသား ခြားတိတ် ကလေး 2 ယောက် လို့ သာ ငမိုး နေ အလိန် ကို မြင် နေ ကြ တယ် သို့သည် အလိန် ရှေ့ တက်တက် မှာ ထိုင် နေ တဲ့ အသားမမဲ နေ လူက ရုတ် တရက် ထ လာ တယ် အလိန် ရဲ့ ရှေ့ မှာ ခြား ထား တဲ့ ငွေ ပုံ တွေ က ရူပီ တထက် ကို ဆွဲ ယူ လိုက် တယ် ဟေး တယုံ ကလေး ငါ ပတ်စံ ကုန် လို့ မင်း စီ က ယူ တယ် ကွာ ဟုတ် ပြီ လား အလိန် က ရုတ် တရက် မှု ကြောင် သွား ပြီး တခုခု ခု လောက် ရန် ဟန် ပြင် လိုက် တယ် ငမိုး က အနောက် မှာ နေ ပြီး အလိန် ရဲ့ လက်ကို ဖမ်း ဆွဲ ထား လိုက် တယ် ဟုတ် အကူ ဒီ ရ ပါ တယ် ယူ ခြင်း ရင် ယူ ပါ ချက် ပြီး တော့ ယူ လဲ ရ ပါ သေး တယ် ကျွန်တော် တို့ က ခလေး တွေ ပဲ ငငယ် ချင်း အလိန် ပေး လိုက် ဆမ်း ပါ ကွာ အလိန် က ဘာ မှ မ ပြော ပဲ ပြန် ထိုင် သွား တော့ တယ် အေး ဒီ လို မ ပေါ် ကွာ ငါ နဲ့ မြီ ကြော် အေး တဲ့ မှတ် ထား ကြ ကြော် အေး က တောင်း မ ရ ရင် တိုက် ယူ တတ် တယ် ကွာ ကြော် အေး ဆို သူ က သူ့ ရဲ့ ကုတ် အေး ညီ ကြား မှ ထိုး ထား တဲ့ တမျောင် ကို အသာ လှက် ပြီး ငမိုး တို့ ကို ချင်း ချောင်း လိုက် တယ် အဲ့ဒီ နောက် ဖဲ ဝိုင်း က ပြန် ပြီး အသက် ဝင် လာ ပြန် တယ် ရှိုး ဝိုင်း မို့ အာယုံ ကို ဒီ ဆိုက် ထား ကြ တယ် သို့ ချင်း မ ပင် အာက နဲ့ အော်တန် နကြီး တစ်ချက် က ကြော် အေး ထံ က နေ ထွက် ပေါ် လာ တယ် ကြော် အေး ရဲ့ အနောက် မှာ တော့ ငမိုး ကို တွေး လိုက် ရ တယ် ဘယ် အချိန် က ရောက် သွား တယ် မသိ ငမိုး က ကြော် အေး ရဲ့ ဂုံ အင်း ကြီး အပြဲ ကို အနောက် က နေ တိုက် ဖက် ပြီး လက် တစ် ဖက် ဖြင့် ချုပ် ခါ ကြံ လက် တစ် ဖက် က ကြော် အေး ရဲ့ ပေါင် ကို ဓာတ် နဲ့ ဆိုက် ထား ခြင်း ပင် ကြော် အေး မှာ ကြော်အေးရဲ့ပေါင်ကိုဓားနဲ့စိုက်ချင်မှုနေတယ်ငမိုးကကြော်အေးရဲ့ပေါင်ကိုဓားနဲ့စိုက်ချင်မှုနေတယ်အလိန်ကလည်းအသင့်ပါလာတဲ့တမျောင်ကိုထုတ်ပြီးငမိုးအနားကိုကတ်သွားလိုက်တယ်သူတို့နှစ်ဦးကိုမသားအိမ်တစ်ခုလုံးမှလူတွေကဝိုင်းအောင်ကြည့်နေကြတယ်ကဲကိုကြော်အေးကျွန်တော်တို့ပြန်တော့မယ်ဗျအဲ့ဒါယူထားတဲ့ပတ်စံလေးပြန်တောင်းတာငမိုးကပြုံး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 နေစကားပြောရင်းကြော်အေးရဲ့ပေါင်က
ลูกเอาจีเลยตัวเด็กก็จะบ้าบ้าเนี่ยสีจางเลยเด้โอ้ใช่หนุ่ยมาตาไอ้อพอดมาอยากเชื่อข้าศึกถึงดูเด้ลูกจีนเนี่ยเอาเสียหน้าเด้เดี๋ยวก็แต่ไอ้เนี่ยด่ากูสั่งเลยตายหน่วยบีเชื่อบ้ามีกูวิเศษหน้าเด้เฮ้ยไปก่อนเลยเลยกว่าเจ้าตั้งน่ะลาชาเนี่ยด่ากูตีเนี่ยกูตั้งลาบีเฮ้ลูกเอาจีเลยอันนั้นกูเชื่อตัวจ้าด้วยเด้ ชาเด้งก็เนาะเตะบีหูดอเตะเพียงลูเรก้าไว้องจีเนเด้อะไรเงาทำยังกูเชิดตัวกาทาบีจะนอนดูไหนท่าเร่งเวโก้ที่ลูอันไหนเจ็บบีอยู่ท่าลูพี่น้องเนี่ยด่าจะนอนดูบ้ามาไม่ได้ยามเล่าหูพี่อ่ะท่าลูไอ้ท่าเร่ลูจีก้าท่ากูอันเดออันนี้อันท่าเนี่ยพี่น้องใครไล่เด้ยิ่งมาชาเด้ที่เองก้าอาดูไม่สวยเนี่ยนายยิ่งเองก้ากูเต็งกูเต็งสาวสาวท่าเร่นายยิ่งเองมาไม่รู้ที่รู้เรื่องบ้าพี่ไม่สุดาตีละ อะไรเงาอันนั้นกูจะเช่าสุดท้ายเลยเด้พวกนี้มีเงาเตะเลยมาละเอาไหมที่กองยี่กูบ้าโชคดีฐานเนี่ยสว่างในดากูมีเงาบางคนเลยกว่าเยอะกว่ากูเต็งเงาเงาโมกูจีบีแต่เยอะกว่าสกันเลยไม่ละเด้จะเอาบางคนมาไม่เข้าบูจะนอนหนามีปวดท้องเงาปวดท้องอันนี้ละแค่ละพอรู้กินน้ำหนาเนี่ยเด้เงาโมยเลยดังเงาเจ้าเมื่อเดือนพี่เนี่ยดีอันตันเถอะ เราเงี้ยกูมาก็กูไม่ใช่เป็นเนี่ยดีอะไรเลยพี่เอเลนเนี่ยตัวโตโชว์เลยพี่เอเลก้าเบ้ไว้เอาเนี่ยเด้ลูดีอัตวะหากันเองเงี้ยพี่ตัวเจเด้พูดถ้าท้องงั้มหัวเลยฮะที่กองนี้ก็งั้มหัวละยี่จอกูเดี๋ยวไปคงกูกูตั้งก็ลาพัดเด้แกกูเด้ไม่ได้จีกูเปลี่ยนเลยท่าเลยตัวเลยแต่ตัดเด้นท่าเลยก็ฮีโร่เลยกว่า กูเด้งอ่ะตัวใหญ่ท่ากูจอมาเปลี่ยนเลยท่าเลยเด้แกนี่เลยรู้ไม่รู้เหงื่อกูไม่รู้ยาบีมาเข้าละถ้าสุดเลยเปลี่ยนจ้าหรอกว่ามันนะไม่รู้ท่าเนี่ยตัวท่าละเป็นกองเลยกูเสียนี่จะไป
cho ấy mà cô chỉ thấy lưu ông thấy mà cô thấy vậy đã về đã uga làm biểu là đấy. Ồ, là tan thì cho ấy về, cả lên cả chết còn. Mấy ngọ cô thì khai lý đi cô lại bị anh ấy chết thì đâu mẹ. Đi biết thằng nào, mấy xe à xe này ngọ tui mà về xe ao mẹ. Cái cái nhị lý đồ biết giá đồ quá, mỗi đầu lý này bị. Còn mỗi ngọ cho ấy cô lúc bị lại đồ đấy, cho ấy cả đồ cho đồ lý cô tui thoát luôn này lại bị. Cái gì thế mà, xe này lưu đi bắt đầu bà lê. Mấy nó còn gồm mấy nó biến khó tỏa chá quá. Tôi chả mà ta ấy mà nấu thật tạ lâu mà ta bố này yếu mẹ. Nhà mẹ ở quý này sẽ bị xế gắn gồm bố bí lại chá. Tôi chơi nguyên ngọt mối thầy yếu. Á tu bà em bí xì. Thầm mê hê chá này tỏa ở miếu tâm ý để anh á tu tỏa gà. Dì tạ khoa đau mì tối bê này để lạc gồ. Sẽ em bí nập bí này thay xế này để. Nói thật này lưu mai lỗ gà đế đuôi. Chúa thầy à ta đến ta khu gà thật đố là đế. Lưu mai lỗ gà mà lê ta ra đi. Chỉ cho cô tên cô ta nụ sáu sáu tỷ phê hoài nguyên. Và dù nào lưu mai, xế này đã bế cổ bố đá thông ngắm mũ gà, trả nè môn đoá tỷ hù tỏ tạ tên bế. Chỉ cho âm hoàn này ở xếm hạ bế, chỉ nhìn chế chế giá gà biểu yên, trả nè xếm biên nè bì thô tỏa gà tỷ, bố đá thông ngắm mũ sổ đá hà, cho lạ lạ chá đánh khá lý tế yếu lưu lê, phía xuất biểu trả đồ đế. Yên ngô xế bái lưu mai mẹ á chá bố đá thông ngắm mũ gà, tạ giá nè nàm mê cho trả lạ đế. Mà xe đi gái bí yê, à xe bái đá cho lưu tí mẹ đê, chế cho cô tên cô ta, và dô nào xế nì đô kê tù. À ta lý đại đá lưu mai chí mẹ nì ngà mô gà, chán thù phía lạ đê. Bố đá thao ngà mô gô xe à lạ tê nê, đá bê nì lê bó mẹ lạ đê. Tố tò, bố đá thao ngà mô gô đại ngà, lưu nghe bên phía đá cho xe à đá bê sát sàng yê mưu bà xí kẻ bù. Ngà mô hà, yên ngà lê yà xì tà u yê mùi thà ta, tê yô tà thê tà à nè là cái từ phía đó cháu, người dễ chơi cái sao thì cô tôi xem một người ta vụ, tôi giờ quay phía đây bố đặt hàng đã quay rồi, sẽ chơi đâu anh nói là trên nhà để lưu máy để cô, nó đã khâu mà là dễ ông lô phía nhà bên luôn đấy, ngắm mô cô chế đủ tiền thôi à phi, anh dám sang bên trên này lâu ngày trên này cả, bố đặt hàng ngắm mô ở đâu rồi, anh là gặp về tiền bị chuối mũi lỗ cha đấy, cho tôi là sau người chuối thì phía cô này bị gan cha đấy, bố đặt hàng ngắm mô cả đó sẽ chơi cầu chơi, mà chơi khuya chơi này cô lâu thì mới xí thôi. Lát sau ấp phía là bấy nhiêu tôi chú thế. Tôi lưu miếng này ở đâu tàu xa biểu bá đấy. Bố đặt thông xây gắn tàu quay mà. Chú đế đế lưu đế gồ mà thên nhiên mà thên tàu lưu. Bác sản này bế bế trả tế đấy. Đó chồng bố đặt thông ngắm mố mà. Bố đặt thông tàu quay đế lưu chế lưu khen bó bì. Giá quá cổ ở chá lưu máy đế giám mà ca quê bế tì. Mà hốc mà khẳng lưu máy ấp phía nà mê chí là đồ đấy. Bố đặt thông lưu nghe đủ ở chá. Cô mố nào đuổi đủ nề đế nề giá đi là chá đấy. Ở chá lưu máy miếng anh này phía lê. Tụi đó lộ xí bó xa lưu máy mà hậu phê. Mà hậu mà khẳng máy chơi lộ máy này thì bố đặt thông ngắm mô này thấy đại đuôi chiến của sông trên là chả đế. Đi lộ nè, bố đặt thông ngắm mô mà ở tận nà xe mà cho nghe ở dưới mà bê nà mì chí lưu máy xa yến của quên là đó đế. Bố đặt thông ngắm mô nà mì chí là đàn nê âm nhà. Mà mẹ tự đổ mì đá thu mà lê nê thì mà xí hồng của phía là đó đế. Mà mẹ tự phê gà ở lấy thẳng chiến gà bì mì mì đổ mì đá thu nê phía bì khai tâm nhà của mấy mì đồ bám mà đào mà cho ngắm mồ cô, ta đến ba nhà biểu là đấy. Anh lấy gì mà ra cả cô cha ya để khang ngắm mồ đấy à? Ô bác sĩ này đại bụng à phiêu cô, ta đi ta đại vui sướng này. Sưu phan này xí bi, má phan là à con ra cô bác hà, má mẹ tết đồ anh ngô toả mà đồ đấy. Giờ đây anh sẽ cô yêu là đấy, bố đặt thong ngắm mồ cô chỉ bi, má mẹ tết đồ mì đá chủ, cháu là con cha đồ đấy. À thứ tập hiện má mẹ tết mà, anh sẽ thuê nhà này để chế độ hậu gì ngắm mồ cô chỉ bi. Đó nông dì dì phía này xa đế. Mà mẹ tế gà, ngà mô nè chế cháy khai thị ngà lù mà hậu đỏ vù. Bố mô ả là tuế chế tì mà mẹ tế phía này lề bì. Mà mẹ tế yà phê dì gà, chế bè tà lê phía này đế. Mà mô, ế cô mô, chua bà chua bà, sai mê xin phong mê xin dì. Ngà mô gà gà lê thay mà bê ế ế tà tà nè vên thay lại đế. Bố mô tàn biển chó mô là bì, xa mẹ chá chá vên thá thá tì ngà mô gô. Mà mẹ tế gà phá kinh yên ảnh áo mà mát thầy dạ bì mà huy mẹ yên nè khó chí nè đế. Chà nò phía khẻ bì tàm yà ủ đô gò đáo mà mù lá ghê thả bà. Cô đông à chà nò mát thầy mà phê nè đâu khá bì tà lù phía tòa bà đế. Xê xò, ủ đô mì đá thư gò bè đó mà đâu khá mà bì đò bù. Chà nò gò xê chá bà, ả đà đi lá bì ả tì bì thả bà khám yà. Chà nò bìa lái bà ô mẹ. Mà mẹ tế phá kinh mà bà mà bìa b đã gá quá cổ thoát toán lệ bí. Mà mẹ tế cổ đã ra khá lý mà chì mà toa. Mà mẹ tế gá đó, ngà mô yế chó biên gồ ta nghế liê chàng hiếc hê đỏ đế.
ตอนนี้ตั้งแต่ตรงกุนเหี้ยปัทมากับบาสจีมาพี่บ้ามีตั้งแต่อโลเรียนยังคงก็อับยองเลยจีอับยองเลยนี่เลยบียังคงได้ยัดท่ากุมนี่มาบาสก้าชิซีอธิบีช่วยนี่เลยแต่สิ่งนั้นเสียชีวิตเป็นชูทองท่านนั่นแหละเลยยังคงเล่ามาไม่เอาเลยมาดูการได้ยัดท่ามีเยอะท่าหลังชาลีนัวเลยมีเนี่ยอับยังอาศัยตัวละนี่จ้าเลยยังคงก็น่าเล่นเดียวน้ำมันเสียดอยี่ที่นั่นยังจีที่สาวเนี่ยบี ยังคงสิงห์ก้าอาศัยดาวอาศัยอีจีดงสิงห์ตะคุพิลานี่เลยบียังคงสิงห์ก้าพี่เดยังคงสิงห์หนุ่ยยังคงยาเตมอจีเดกายูเรนเตมอจีเดอเมียอาบยาสิกันลาจาเดยังคงยาอูรอบะไต่ตามยาอัตวะเอ็งกันแล้วเนี่ยอูรอบะไต่มาชอบบีบวยเด็กกูจูบลีฮอร์ดเวนจิมบ้าจาเดอูรอบะไต่ตามยาอัตวะมูยังคงเอเชียไปเนี่ยบ้านโซนตะวันมาพิจารณาอยู่เนี่ยกาบวยเด็กเขาสาลาเดทุกกาบวยมียาเดด้วย ลุงก็มีอาจารย์เขาสาดออกมาฟาดที่กาบเว็บเพียดเลยฟาดที่กาบเว็บยามาไอเดียบ้ามาวิ่งยาวหน้าต่อป้าเชนฟาดที่ดูอีพอบีบวยตะคุฟาดที่กาบเว็บดีก็ยามาบีด้วยปัทมาชินีนี่ต่อโจยามีวันอากาศจะทำเป็นเสียงยันจะทำเป็นยังไงมาดูเว้ยเสียงบ้ามาตัวกาตองกามีหลังซาร์เร่ปงนันดูไปกาจีดีก็นักขันทับีกาบีพอบีจ้าเจม้าทว่าดู กาบยาจดีอาตาเซนยันเนี่ยน่าเดินเส้นเส้นมีวัวมั่งมั่งฟาดที่อากาเมลีที่กาเลยกาลาดาที่อาจามาอันลงเขี้ยสาลากันเลยฟาดที่กาเวทีกาวิ่งเจเลยอันลงจีมีเลยอุตส่าห์ทำงานโมเน่ตั้งเงี้ยเจอันลงโนกาฟาดที่จะเปลี่ยนมาด้วยอาทูดามาจีจายาเลยเอเดโรเลยพิลาเลยฟาดที่อาลาเมรีอาจารย์ฟาดที่เนี่ยมองกาบยาพิบีประมาณจะก้าสู่อพยกูไปในจุดจุดนั่นเลย ฟาดที่อัลลาเมริฮะอันลงโอเยบันซาเร่ทุกเช้าอันเลยตูมีบาริกามาดูการที่เว็บบิทาร์เร่ฟาดที่จะเป็นยามาการที่นันนับไปหน่วยฟาดที่ลูมิโอจะเสียเนี่ยงโมอันเลยโนตัวยาวด้วยสงเคราะห์ฟาดที่อัลลาเมเน่ไม่ใช่ลูจังโกเปล่าเลยจ้าเร่ฟาดที่จะเทียก้าลูมายีโบตาทองงโมมันตีได้จ้าจะเปียดเลยเนี่ยเอ็กฮันชาเร่จันนารูมีดมีเมทายะปฏิทัดดีวะ มีแต่มีเนี่ยด้วยเจ้าโอ้เขาแค่กูมือรู้กูดูลาลาโก้เบ้ที่จะไปตัวอัตโตอาชีพอะไรเมื่อไหร่กูนึกออกมาไอ้ยากาโนราเทเน่จะโน้ตัวเขาไปว่าไม่ขมยาประมาณตะกากูจ้วยจ้วยน่ะพี่เด็กจะเสียยากาเสียอยู่เย่อันนับพักกูเว้นตัวเราเลยมาจามีฟาดที่เมื่อไหร่ข้าเนี่ยกันที่ทัวร์ลาเลยไอ้ยาท่ากันได้พี่ตาเจ้าเนี่ยเว้ยเอ็งจีกูเว้นเส้นท่าเทเบ้ อภิวเนี่ยเช่นย้อนเสียทัดดีอาตาเห็นเหี้ยมีวันนั้นเราไปเช่นฟาดสีเมล่าได้ยาวยากินป่ะจะเสียบ่มามียองดูเอาด้วยปูมูสวยสงอาเขาหนีเดจะเสียลาบอยดิงอ่ะนั่นมีจีลูไม่กังดาวมีอารมณ์สุดาเจ้าสุดที่ได้เพียงลาเกเรฟาดสีเมล่ามาเจ้าอยู่ช่วยเจ้ามโมนี่เงยเวเรลุงเงยเนี่ยกูดูแลยาได้เจ้าอาเต็นตัวเราเดจะมาเมล่าบ่เชื่อเสียอยู่ไปเอาตัวเด งโมย้อนเลยมาจังดังดังพี่ตัวชาเลยเบิกเสียเลยมั่งเหรอปวดท้องงโมสูละชิโนก้าวหนอเลยทุกท่านก็อะไรก็ตาฮ่าฮ่าเนี่ยโอเย่ไรเด้งโมก็เลยพยองซีซีพี่ดีมาเลยจ้าก็ปวดท้องงโมบ่ไม่ใช่พาดที่ไม่ใช่เดียวยาลงกันเลยพิวเจตัวเด้ดีมาเจ้าเจ้าแล้วเนี่ยพี่ตาวมันชาเลยมาดีลูกบ่กูมวย ต้องมาเรื่อยๆจะมาต้องมาเรื่อยถ้าเลยบ่ไม่ใช่ที่กองจีบงานกูก็ลูกไม่บงานมาเป่าเพลเน่ไม่น่าบงานเป่าในดาวกูพอดีก็ไม่น่ามองมูก็ไม่ต้องมีไม่ละมาไม่ละพี่นี่ลูกจะนอนดูที่นี่ลาเกะท่าบ่ขมยาทุนี้ก็บูดะทองงโมเน่ฟาดที่ไม่ละดูอีเอชิสันแล้วซาเต็งเกจาร์เดยังงูมีโอปูมูสีกาลาดานี่เอ็มยา พวกเราทั้งหมดจะเสียเลี้ยงเนื้อด้วยปัทมากับภาษีจีซาเดียพิบวารีปัทมากับภาษีจีก็ยามาบีเน่มาสั่งดูพี่นี่ต่อเลยยามาบีเอาเองก็เลยสวยอัตวะมูเสด็จสู่ดาวเย่ยิ่งข้ายาสีเยรูอัตวะทุกข์อายุสั้นในใจยาเดยามาบีมาชาร์ดีก็ได้เสด็จต้องมองหน้าบ่มาเลยเสบวยเด็กก็ยังในใจเดเสียอัตวะ ยามาลุงเอชโกปีติชาตัวเวนตั้มตัวโตเวียวอมูทังเวียนผิวไหลบีเสด็จสู่ดาวเนจาร์เดโอเชนเว
เดี๋ยวอุบลีสมุยก็สวยอันนี้เพียงก็ยูมาใช้ในนาจอเอาเนี่ยดีไปเลยอพยพเนี่ยลูไม่มีมาเลยยังว่ากูน่าเลยมูเพียงเอาโชว์เนี่ยดีเฉยอันนี้เพียงอะไรยังกูว่าเชื่อบ้านจะทำลูกมีทองทัดดีมามาซามีตาดูกาลูไม่ไกลอันตัวจะเพียงเพียงเปล่าเลยล่ะดีกาลาเยจอกูเต้เนี่ยกูตามไปมามาซามีตาดูเย่เอ้าเต้าเดมูจอจะเพียงเพียงนำเย่เจียมยาวหน้าดอเดวันนี้เราเซนี่กูได้ไหม มามาซามีตาดูเย่ออทากูข้างในดอเดซีว่าชาดอลูไม่มาเข้าไปเยี่ยวกูเฉยดีท่าดอปวดท้องงมูอัตวมูโชลูไม่รู้ก็ได้เพื่อนยามาตัวนี้มาสั่งทะลุเพี้ยนเดลูไม่รู้ก็เลยตู้กูเช่ายามีลูดาวอพยพตาตั้มมาท่าชาเดแต่ยังทัวเชงก็ปวดท้องเนี่ยมีแต่ว่ามางมูเย่เจ้าทุพีเจียงกงลูไม่ได้ไปกันเลยเกี่ยวกับยาเดปวดท้องงมูก็พาดสีเมล้าเนี่ยตู ไอ้น้องตะคุกูสาดิ์ชูทองไล่เลบีฟาดสีเมล่าก็งโมเกตุมาห์งโมเย่ลูไม่โชดีกงโกอตงผิวบีซีบ้าชาในเกเรงโมท่านตัวลาเร่ละลาบาร์ดีโกลาเซนจีเอพีเปียวเล่เกเรโอตาทองงโมตางโมหูดอนามิกาฟาดสีเมล่าอัตวะซีบ้าเย่อมาตะเจิดตะคุพิลาโดเรโอตาทองเนมีซีบ้าเย่ธรรมาริกาเลงโมอัตวะโซลินลูลูละลาบีเปียงเกชาเร ฟาดสีเมล่าก้ามูเพ่โอตาทองงโมมาซีบอยสูบีลาเร่ฟาดสีเมล่ากูได้เมื่อช่วงเวลาสู้จ้องหน้าไหนเนี่ยโอตาทองงโมเย่บอกว่าเดี๋ยวฟาดสีเมล่าเวลาบีใจหนึ่งงโมเนี่ยตั้งเงี้ยจีอันเลงจ้าจะเพียงเพียวหัวกว่าลาจีรอเร่จะเข่งก้าจะนี่รู้จะยาวเราดูตัวแกจ้าเร่งงโมเนี่ยอะไรยับเอ้ยยับดูตัวท่ากูเป็นเมล่าก้าอยู่จู่เจนลาเร่งโมก้าจ้าเร่กูก็ยุ่งมาใส่อะไรนี่ส่วนเย่ ยาล้มเบาเอ็มมาพิยาเมทว่าแกเห็นแกเร่ทว่าข้างโมโนเล่เมียพิจารณาจะถอดเร่จ้าลาเร่ข้างโมโนเล่เมียพิจารณาจะมีโซราจ้าอะไรเดียวงโมทั้งกูเต็มลาดอบูตุมีบาซีบอยปะกูตาเจ้าชาบีเล่าไก่ในรอเร่ทว่าเช่นนี้ฟาดสีเมล่าก้างโมทั้งตัวลูเดียวกูขอลาบีไม่ใช่บีเร่ทว่าตัวก้าเจียญาอะไรแต่เดินสายไปเชียจะได้นากงเดตเทจีอูเต มองมือกูด้วยอ่ะอู้อันนี้เนี่ยยังวันนั้นได้ไหมมองมือแต่เดี๋ยวนี้กูเลยอู้ดูอเมียชาบาร์เลยลูเบียงเงยตัวเนี้ยแต่ที่อายาไม่เคยรู้เลยเลยเลยได้บาร์เลยมาได้แต่ละที่ก็อู้ยเป็นยาอะไรแต่เดี๋ยวสาได้กูเลยมองมือละเทเบอปาร์เลยมองมือเบจิสูบีบ่าวอู้เด้งอ่ะมาตัวก็กองดาจิโกซีบีมองมือแทนอายาไปเลยกองดาดีและสองปานาดีเนี่ยเว้นทัวตัวละดอเลย นามิจอตเทจีเลพี่แต่เดินสายไปเช่นเลพี่เดอูเดงอ่ะตู้โกเลเลสตาสตาบีเว้นทัวตัวละนี่เดอปวดท้องงมูมาอาจจะนาจีเจน่าเนรอเดอูเดงโกเลเสียเสียลูแต่เลตตาเนี่ยมองมูกาเปียงคอเดปัทมากับบาสจีปีลูเสเสแต่ท้องกูอยากจะเสกคนนั้นคุณให้ด้วยอูเดงจะยอมมองมูเองกูทำมันยาวนาเดมองมูเนี่ยอูตีจ้าท่าเลจ้าบีกู กูอุ้มมาพิจารณาเลยจะคู่ด้านนี้ลูมามูกูยิบบ่าวอามียาเลสียาเย่เสียลูรักกูได้เพียบมาที่ลูมามูเย่เจ้าจ้าจีนเพียวอะไรมาเชื่อบาบุกเว่มาจะน้องเกลียนเองก็มียาสานาอันยิ่งมินทามียาสานาเข็นโซดาอุ้ยแต่เดียร์จะนี่เลยบ่โอเคเสียมียาสานาอันยิ่งกูจะน้องที่บ้านเองเอ้กูตุลีอันยิ่งทำมืออัตวะ อู้เบอาลงกูอากงอาจารย์ขันพี่ท่าด่ากูจะรอดูกูมาจะน้องลูไม่เสียนี่ก็อดีอาดามาตามมาอยากพิวท่าเด็กเว้ยอุดูกาลูจีลูกองอตายเอาไว้สุดอ่ะที่ลูไม่เดินเลยพับบิดอ่ะยังมาพิวเจ็บบูรับไปไม่เสียนี่ก็จะนี่เถอะจะนี่ลงนาเร่เข่งเข่งกูยันเถอะอู้เนี่ยมีกูเลยอาเจ้าแม่อ๋อเสียบีอู้กูเจ้าหวานนี่เลยมามูฮับยาที่กูเดบิลูบ้าว่าบ้าละ เสียนี่กูมองมูอันนี้เนี่ยนั่นเนี่ยตามีเบี้ยของเราบ่าวไปเสียเย่จะโน่ลีได้ยังเดี๋ยวเสียกูที่ลูกกงก้าสอกันนี่ด่าจะโน่กูกูมาลาบีเบี้ยวลาบีเสียเช่เสียมันได้ฟังมันได้จ้ามีอาสานาเข่งเงินสีกูเสียเปลี่ยนตัวอะไรบ่เสียประตูน้องมาตัวละนี่ทำยังที่ก่อนนั้นมีเรามาจ้าเสียบุลูมาท้าเลยแต่ทางกูอยากเปลี่ยนเนี่ยมาได้มี แต่ทางเสียเสียใจก็ลำยาด้วยประจวบน้องก็ตัวแทนที่จะคู่ตาพี่นี่ดีๆยังคงมีเรื่อยไม่ลาสนิมยา
สนิทจ้ามาดีสามีกาลาประมาณเสียดาอเมียดูมาประตูน้องโตดันจีเดอพออะไรกิสาลายเอาเพื่อเช่นได้จ้าเดยูเลกองด้วยอุราบาตาเตยกาลาเรียไตจีเดเนียยูทาเจอาถ้าเมียมาบีเนเมียมาบีอเยยมาเจียงกองโตเปียงช่วยลาจ้าเดประมาณเสียดาอเมียจูฮาประตูน้องตะไว้มาเวอเชช่าในทางเดจ้าเดแต่ท้าวเสียเสียเลกุนเฮยังกองมิวจูดาอิสเกลามาโมเดนแลนอธิยักษ์กว่าเมีย เจ้าก็ยังเพียงเวียเสน่ห์แต่เสียงปีจันทีปัจจุบันมาเยือนเยี่ยงกันก็ได้อาถรรพ์ในยาเร่แต่ทางกูอยากเปลี่ยนให้ด้วยปัจจุบันนี้เต็มอยู่อธิเจ็บป่วยเยี่ยงเสน่ห์เพียงฉีลานังเก็บีปัจจุบันก็เลยยังคงอาศัยไปมาประมาณยี่กว่าจีตะคุพิลาโดเร่อาเมนียเน่ประมาณกับยาพิโดเสนิกาเสียดายี่กว่ามาเพื่อนเปล่าดีปัจจุบันก็ได้จีอีลูไม่ได้ยาพิลาเร่ภาคเอ็มพีตัวใหญ่ลูไม่เอ็มวีโก้สักขันท้าดูได้ยาว เสนีย์เอพีมาปัจจุบันยักษ์ทูดองกาตากาเป็นลูโดลูไม่ตะอูอพีนามีจอจ้าเกเดปัจจุบันนี้เสนีย์ก็จะเป็นแบบนี้ต่อไปเอาวารีไว้ในกูพิลล์เลยสิเดเสียไปหนึ่งมามาซามีดาตุก็จะเพียบพงตะโกทงเต้าลาดีอาคาเสนีย์เดียวมามาซามีดาตุอัดว่าเอาลูโนบีดูพิลล์เลยเสนีย์จะเป็นพิจูนัดดันดีจอยกูโบตะทองกมูกาตาเพียมโมไลเซงกเดกาเป็นเสนีย์เดียว โอ้ท่านงั้นมูอาจารย์กูตีท่าเดเสนีโทรกามายาอดีอาจารย์มายูท่าต่อเลยได้ได้บ่มายามยาตัวรอชีเดโอ้เท่ด้วยอู้ติงเย่อาหารได้ทะเลพี่ตีอันยังไม่ได้มีเข่งเข่งกูเลยอดีอาดามาเชิงเช่าอยู่ท่าดีเดโอ้ท่านงั้นมูก้าเสนีในทางเด็ดในยาดีกูตู้ลู่ในทางงานในสงนังใครไหนเดเสนีมายาไปด้วยนะมายามยาไอมาเล่เล่ในทางเลี้ยชีบีในไปด้วยมู พากันจีเอ็นซีอาในกรุณาหน่วยในเลี้ยชีจังโกงโมตีลายาเดตัวนี้ก็งโมเดียวแต่เชโกประสบแต่เพียงปะบีประจวบน้องดูแต่ยาวเทแต่ยาท่านเนี่ยทว่าลาไรเดประจวบน้องเย่หน่วยนี้เลยเก่งกาปูลองไอซ์เนี่ยเดแต่เช่แต่เช่ได้แค่ลาดีเลี้ยยูจังตาอับูอันเองเหตตาตาเนี่ยเดงโมเดียวในกรุณาหน่วยเสียลายบีเสียนี่เอ็นซีเดในยาโกไม่แม่จีไรเดลูไม่เสียนี่ก้า เอ็งเชื่อเรื่องอะไรเต็มอยู่เปล่ากูเขี่ยเลยเอ็งจีจูเพียงแต่ยังจะมองไอ้พวกเลี้ยงเลี้ยงนี่เด้งโมก้าเสนีย์เอ็งเชื่อมาไม่ได้ยังไรบีถ้ากูเสนีย์ดูไอ้น่าขมยาเสนีย์เรื่องนั้นมาท้าบีแต่ฉันรังจีไรเด้ดูเอ็งเชื่อดูยันนี่ตัวชาติเดียวเอ้เขาเด็กกว่างาเสนีย์เป้ปากกิสาชิโลเลยเฮ้จะน้องกูเสนีย์เนี่ยจะก้าวเจ้าเจนรู้ป่ะไอ้มากูจะลาลุยามละขมยาเสนีย์เสียเชื่อดู อาวารีหลังกระดาษแต่ยมยามาลุไลดีลุงเอเตียวลุดาเทนี่เดลาลากันดีไอ้โมโกตะเข้ากว่าโมโกะเลิกกันดีเดียดได้ไอ้โมโกก็โกขลีจ้าลาเดจันยารุ่ยประสบเพียงเลยท่าเดแต่เชโกเนียท่าเดเสนีก้าพี่บอกเลยเนียกันนี่ท่าไทยไลบีเก็บปากกิสาเลยกองดีพี่ว่าดังกว่าแต่ฉันไม่เข้าบ้าบุคคลมีอาเนียสานาเข่งเข่งโอมาเตียเต็มใบบีจันโอเสียอูติงโอ เสื้อสูสก้านี่เด็กกิสาลีเชื่อมันหรือเปล่ามาเที่ยวมาท้าเด็กจะก้าวเสื้อนี่เดียวเจ้าดาวน้องพี่ตัวเดียวงั้มก็จะยามาเนี่ยอยู่ลาเด็กแต่เชี่ยวเท่าไก่ไรบีปัทฮาร์เด็กประสบกับพี่ไรเด็กแต่เชี่ยวพูดกันเองก็มีนายยาเด็กค่ะเสื้อนี่เดียวอนาคตสุดตัวเด็กอนาคตมาก็รันนาตาชีโดเด็กเฮ้ก็มีเบิกก้องเด็กประตูเล็กกว่ามีหัวงามตีบูจะเอาโบตัดทองงั้มก็เสื้อนี่ โอ้จะทำบุรุษเกล้ามาในบาร์เรคมียะงั้มก็พี่พี่สุสุเน่เสนีก็ด้านเหวี่ยงไปไล่ตัวเด้เสนีก็จะพาเรานาดูพี่กันไล่ท่าเจ้าท่าเจ้าก็เรานาโกตาเขามีตัวเด้เสนีก็งั้มโอ้ยนั่นจ้าดูสองกันไล่ยางั้มโอ้ยเดียวหันเจ้าพี่ตัวเด้โทรเชิญเอ็งเอาไปมาองดีคุยนี่เด้เสนีก็พากันลูไม่ละห้องจีก็เอ็งเชื่อมาอัตตานี่เจ้าท่าช่วยพี่ทว่าลาเด้พี่เดาหน้างั้มโอ้ก็ทำมาเนี่ยเว้นเขาเด้ งั้มก็ตายหน้ามาพี่ท่าเจ้าแต่มาเจ้ากูช่างไรเด็กค่ะเสนีย์เอพีมาเชิญลุงตัวตาพี่แล้วตาพี่เนี่ยรานาโก้เบบเบลเนี่ยทิ้งกันเลยยาร์เองั้มก็แล้วตาพี่เนี่ยสงการบีท่าเนี่ยเอากงไปช้าเลยยาร์รานาโก้กันท่าเด็กเสนีย์เอพีเย่เบบเบลเนี่ยจะช่างมาแต่ว่าดีดีกูใช้เงินตัวเด็กทว่าเชิญเสนีย์เดียวรานาโก้เนี่ยเอาตัวคงช้าตัวเลยบีเสนีย์เอพีก็อย่าเป็นลำพังแต่มาพี่งั้มก็ทับไปเปลี่ยนเนี่ย ตัวต่อจากก็อาเมบาร์เจ้างั้มก็ลุยตะกูเป็นชาวไร่ไหนเนี่ยปีเดียวเสนีย์เอพีย์ประคองกูน่าแท้แต่เช่าท้าไปไหนบีโต้เพก้า
Auto biasa nuare seni ye anakku tercium do light ore. Tuh do seni ye aje ajang gua do ngamu matu ya do bu. Pasal do negron lantak kulo oh tau ni pihkong jar ore. Ngamu le dahgo enci ye dua ni do biasa bi. Pasal do ye gua aduinga ni kadi di bin daya thasi ga piana light de. Yang depan yau deka pasal do gan he botak tau gama balai deka ngamu ko panyang kana sini yau la jar de. Ngamu enga balai ea nase jopi wanita jengo kana yar de. Kada jadi ngamu tango udin le yau la de. Botak tau ngamu ka ena ma ee sese be sikalap huabi tua la de. Bila no balai esbab doa lana ba tobi la de. Kau do, jono saya udin kana be layla kebaya di kamya. Nami jo terdengar tadi pasien udengah mida jangan aja, balai ayah si dega le, udengah pih ya takkan tu layuhan biu lai de. Tak kau mu adua, ngamu dayau yang demi daya suka ya lebi. Tuh udengah tu ya si awan le, wujud eh aku atau cahbi de. Aw yang le, tangkunan ni jangan ya, amin cahme lai dole. Atah yang tu ayuhan wujud lai dek ha, udeng ye asuan pih, mimi gogo kugan panguin apih biu lega. Lanha kain sah mu adua cuyan ni pun biambi lola kerode. Tuh cima sah denga, udenga botak tau ngamu ko. Wejie lole di mesi tauban tadalu ngamu adua le uden dika. Jadi sih saya takkan apie maju daya kisah pelarode. Macam ini cima pun uden pasai do. Biaya alin tadin sah jine, yama alin tadin sah doi. Kalau tai buaya le terdah terdah, pumu biatan larode. Datang goya biasa nampai, yama terdengar loga tuin potwa lado terdengar mian ane, turia terdengar ane, yama alin terdengar doi odaga cimana de, turia terdengar go, pebusi apa pun hangi, baji bapa ga turang ke bi, yama alin terdengar go, usui juga turang ke de, terdengar datang loga datang ni datang, makan jeong keli di di, jeda thaja dole, nechesa jei adua. Terdengar penyapian jeda yarumu, dani lani si gajare. Tuh cewek ni, yama alima kuatwa lado, lady panida umauji adua. Tadi udengah penyap alin terdengar go cutang begi de. Tadi udengah lady panida umauji go alume yude lidare. Siada mata yau api kuku thasi de. Lady panida umauji ye kalau asyapian penyap alin terdengar gale ludi miala de. จะทำกูอยากจะเสกูสูไลล่าคนนี้ยัดเวอุบาบีอุบูอุทโฉนโนเพื่อผู้ชายมีมากูจะเล่าเพื่อก้ายามาบีกูจะเล่าเมียอภิเองกันแล้วบีปาลีมันโตทว่าขวาตัวเขยจ่าเดอาจารย์เองอ่ะยามาบีดูเดียบยังกันซาเรจินเอกระดาวเต็นเต็นโตนั่งกันผิวเปลี่ยนเปลี่ยนเลยอุบาเดโกปาลีมันเวมาผิวเปลี่ยนเยอจวบบ่ทว่าเช่นอ่ะยามาไหนเงี้ยล็อกกันเหรอ ลูจีลุงเอ้ยอายุอาซาเยียมยาเกลือเนื้อแก่จับีลูจีเด็กก็สุยานีผู้บังสังยักษ์ว่าโอ้ชาวเยี่ยไปหนุ่ยเนียอายุยันอาตันเนียจัดลูลุงเอ้ยเด็กก็เลยลองว่ากูไปโอ้ชาวเยี่ยสิโกอุตินเนียจัดเลยตุรียะยามาอันเลนตัดเดินสารุก้าลุงเอ้ยเป็ดตัวดามยาพี่ตัวพี่เลี้ยพ่อเพื่อผู้ชายนู้กูเท่ากันเยียดับีเป็นยาอันเลนสากามูเพื่อผู้ชายนู้กูพี่เด็กเยียดักเฮเดตีลุงเอ้ย ยามาอันเลนเหตุเปียญาอันเลนโอยกำลังใจบุญจีก้าซาเตนลากเฮเจม่าอาแทมยามาบีด้วยเนติงาแต่เกจิมีอาพิจารณาเลดีบันดาอุโมงจีเนเสียเตนโอถึงเลยยังคงยาวซาไม่เจริญจัดีปกโกยไม่เจริญชัดีกูดีชินเจจัดเลยแต่เงี้ยอายุอาซาเลกูเลวเจียมาสามบามีอาเปียนอันลังเยบีโซจานนั่งจัดเลยเสียเตงาโมยุยบันดาหูดอกำลังพิ้งวิธูทับโก ยามาเลนเวอคันเซจีตาเร่ทวิทูนามีมาเยี่ยมนามามาจิโลอามีเบธาเร่เลดีบันดาอุโมงจีเอปัทมาจันิมาเล่เยี่ยมนามยูมาดอมามาจีพินเนเลียทวิทูกาเลดีบันดาอุโมงจีเอเงจงเงนาเรโกสังเจยีตาทาจินพิเดทวดว่าเลดีบันดาอุโมงจีเตียวเอ็มดามาโกเซทิไคเนียโดเร่ ไม่มีสิ่งใดได้รอเสียพิจูเสียที่ใครได้รักก็มีอะไรก็ตัดเหตุอื่นได้ยาวเลยเสียดีอับบอมาสักสักข้าองค์น่าจีดว่าเลยแต่เจ้าตัดเหตุอื่นก็ตัวไปเนี่ยเต็งงานจูมาเช่นนี้ด้วยโบราณทางงมโกตีดังคอยอยู่บีด้วยสงนอเลยกูโมยดีโลตีดังคอยด้วยยาทางก็
โอ้โหสิข้านี่กูอันนี้จะคู่โลลาโลเบ่ย้อมมาด่าย้อมมาเสียเสียอัดด้วยจะโนบามาสู้เส้นนี้สิเดดีเด็กข้ารอโหดข้ากว่าลูด่าดีบารีมาต้องเสียจิมบูเจ้าเราเนี่ยเช่ายองเล่ายองเปียญาเปล่าเย็นยาบาบีกว่าเสียจ้าบาเสียจะโนลูบีอาเมตุประตูโซรากูด่าย้อมมาแต่ถ้ากูอยากจะเสกูเสด็จมาละเสด็จเย่จ้าด่าบารีเนี่ยกูน่าอี ยามาเลยแต่เดินทางดาวเวงคันเอดีดาเสียเดินเดียวเอดีดาเจ้าอุ้งเส้นให้อดูการสู้ได้สิแต่เดินทางได้มาเสียหน้าจ้าบีจีมีได้ดูยาท้าพี่พี่ยังยังกงบูดาจีบกูทว่าลากเฮจ่าเดยังกงบูดาจีน่ายินดีอันนี้ก็ยาวเด็กค่ะดูเดียวก็เสียเดินก็ตรงเนี่ยวันย้ายทอดเดยปัทมาเดชเสียเดินเนี่ยกงกูแต่เดิมมาไม่ทิมหันเดยดูเดียวจะเจ้าดวงเสียเดินก็อดีตเวลาบีแล้วเทม่าปาลาเดยไอ้หน่อยยาที่นี่คู่กันก็ อดูปลาดูอุ้งเส้นมาเลยอันนี้อนามาตรงเนี่ยเปลี่ยนคู่กันจ้าเลยในเอาเดียวเฉยอันนี้เพี้ยนเจ้ทว่าดูก็เสียดิ้งก็เว้นลงบีเจียมบ้ากูอัดเต็มปลาละเด็ดด้านเนี่ยทุกกาในยากันนี่ทว่าพี่ตัวเด็ดตัวโตยังคงบูดาจีโตเจดีบีเปลี่ยนละจ้าเด็ดเจดีริกาการสุดแรงประตูเปลี่ยนละเด็ดงั้นโมกูวันวงพันสีละจ้าเด็ดทว่าดูวันพันบีไปเลยท่านั้นตัวอะไรดีอาคามาดาเสียดิ้งอาจ้าพี่ทว่าตาไล่ดูกา นามีจอลูมาจีโบตะทองงโมพิมังโกตีลาจ่าดโลอาโนเลอาอาเต็งกงจ่าโดเลลูไม่ลูไม่เชนล็อกการ์ดเวโบมาท้าดอลูไม่จีโบตะทองงโมเตียวตัวเนี่ยบายันโยมามาชีเดจีดูเลดาดีแต่เดินทางเสียจีจะอู้โกท่านเนี่ยทุ่ดตาไล่เชบีเสียเด้งอ่ะเลดีบานิดาอู้มองจีเน่กำลังใจบุ้ยสวยเนี่ยจ่าโดเลเปลี่ยนบ้านเวลูเชลูเข็มปอมยาดู อันนี้เอ็ดูเป็นยาแต่จะอู้เพื่อเดเสียดินเอริดาเล่าเหตุดีมีมาเลยแต่เดินสากาเลยในเช้าเสียจริงยี่แต่เดินหาแต่ทางเพื่อที่อัดด้วยในการยี่เสียจริงอ่ะยามาปีดูดอีเท่ากับมือโกย่านี่ต่อแต่เดินสาเพื่อเดโอเชียนมีเรื่องเสียดินโกเยี่ยเสียเสียด้านเนี่ยทุ่ดตีอัดด้วยโอ้แต่ทางมือโกปีดูอเมียดูกาย้อนชากงจ้าโดเดโอ้แต่ทางมือโกตู่ตาไล่เดดูหาประตูโซรากูเราไม่ตีบูตู่เสียอู่เดียงโยจ้าท้าตีอัดได้ ลูเน่ตัวละเด็ดดีเช่นกูมาตากาตาไหลเช่นเบ้เสียดีเนี่ยอาตุบากูเสียจีช่วยอูดองแค่ตัวนั่งเงินจ่อสายเสียจีดีอ๋อละจีแต่เดินสายเสียจีดีนั่งเงินยืดมาจีดีกูได้ข้าวแทนบีแต่ข้าวตานาเนี่ยปูสองแค่จ่าเดงั้นมัวปัจจุบันไปเลยท่านามาพันธีท่าดีแต่เดินกูจ่าด้านเนี่ยอูเดินเดียวเช่นเช่นยาวหนาเดงั้นมัวพี่ท่าดีเลยพี่บีทว่าบี ยานาบ้ามาเสียมาปูเน่โกโม่เอ็มีเน่เมื่อไหร่สายเต่าเย่เนี่ยเย่ทางเย่กูเล่รู้เรื่องไม่ใช่หรอกูก้าดาวเวนจูบีเม่อะไรก็ใช่เลยบ้ามาเสียมาปูเน่งั้นมัวก้าอูติงกูอาโก้ตูพี่เด้ยังคู่ตูตาไล่เด้ดูฮะแต่ที่พี่ดีดูตาอูมาไปเลยท่านายามาตียาดีอัดตัวเลยงั้นมัวเสียเท่ามาตัวโตเล็กกูสวยยังเด้อะมูกี้ใช่เลยบ้ามาเสียมาปูเน่โกโม่ โกโม่อัดด้วยกองน้องเชนี่ก็อู้มาท้าบีเม่ปีรอกโกโม่เนี่ยเสียดีแล้วมาลู่เจนได้มีบีจะกามยาอย่างก้าแล้วลงมีดาลู่ตาทั่วโซโกโม่อะมูก้าเวลองจูบโกอู้ท้าวินจูบาร์เดเสียนี่อภิอาด้าพี่เขาตัดตุยอะมูเร่เวลองจูบลู่ท้าบูเร่อัดด้วยอู้เดียจะก้ากูอะมูยองจีเดอู้นับไปโกโม่สิโกมาลายเต็มยูมาเทนแน่นอขณะลายเออู้โรเจนปัตตาโมโก แต่เดินทางมาเรื่อยไม่คงมาสู้โลโกโม่อู้ก็ยังจีบีบ้าเสียชาบ้าเสียเสียสีมาเนี่ยทำไมจะนอนนั่งกันมาไหมมาชามีงโม่อาขยันเดียดูจีมิสราเสียสารก้าลูดามูปงมาต้องอยากเนี่ยเพียงเดียสวยก้าโอ้โหยังโจชิโกโตเปียงเลยไปไหนเดโอเชงงโม่ก็ทายาจังกงทองจีโตฟาดซีเมลานี่อัดดูตั้งเงี้ยเพื่อตัวอะไรยาวหนาเดอะไรงาเพื่อเส้นอาซาสงโก ฟาดซีเมล่าพี่เบียท่าราจ้าเอเยอโมตีท่าบีบีทั้งเงี้ยจึงงโมไม่กว่าที่เนเปก้าไม่รู้อะไรลูกเกาหลีเนี่ยบ้ามาไม่ใช่เนี่ยเนเปลีกว่าที่ลูจีใครน่ากูไม่อากูรู้เลยบีเลี้ยงยาละกว่าเฮ้ก็ว่าเสียกูอะไรลูกมาพี่เนี่ยกว่าเสียก็งาบมาเจดูเรศีเดกว่าที่มางโมสามปีมาสี่ยาละบากว่า ไม่ตู่ใครน่ะลูกอ่ะพังใครยาด่าเลยไม่ก็ตู่ก็เปียท่าบีด่าซาละกว่ามาอยู่เจียนจะมาเนี่ยงโมยาที่ตะขามีตาไล่เจ้าหมูก้า
ye amure lo maho bhuwa. Nainga yiri neba pata nida. Me naam ne babu alenya. Seago ngatisa shiya me kwa. Seaga ngago gwelo jo on lo bile me. Ngamo, ngamo. Me wa lure go taipi ayong lwera go kwa. Tange jimpitu alengo ngamo deyao dota twa twa dode. Be ma yane de. Fadati me lago lang mao laide. Me la. Now daka tao wina la dwe yin. Me deyao tebe lage. Alenga ngamo go jibi dacha piong lai bade. Bida no. Ngamo ya. Nengi ne suin le deni lai ba kwa me ngale. Babe pipi ba. Minlu atha shiye nga amyeshi ni me hobi la. Ale nga kapyong byong ne byo bi ne ya ga ni le twa twa dore. Nga mo thao ji chao tuin shi ni di ude nga ngwe tong ya lampo bi de. Thote nga ngwe tong ya so di ma ne de pa ma na ma ho. Dodo si yin jay cha di ne du no nga mo go tata ta jo thao na cha ma chin ka na ya de. Si yin jay go cha de akha nga mo ta yao cha do li go a o tong lo twa de. Tu tin tha da ga gwe long cho da ma ma ho. ท่านั้นนี่อันนี้ไงเล่าตาจะคุยรอแต่จะจงเนี่ยอุดินพยายามหลาเร่ป้ามาไม่พูดเนี่ยมองมือที่ว่ามาเล่าอยากกันยันนั่นเนี่ยขัดว่าลูกอุบิลเลตยายงอธิโกตั้งผู้อารมณ์สีเดินพี่วีแต่จงพูดเลยไล่ตาตัวแต่เนี่ยอุดมหาอายุกันทัดทับไปไหมบิลเลตยายงมองมือนายมีโลดามาไล่งมือเดียวแต่เช้าเส้นนั้นนี่เด้ออุดินก็ตูพอลายอุดินเลยอภังขันยามี ดูแลลูกมีมาเข้าโชว์ดูดูเปลี่ยนบ้ามาอุดเองจังไงเย่ไม่มีลูกมีเอาเยี่ยงกูเลยกูยี่ปีไหนเม่จังไงเด้ไม่ได้ดูกูเลยเท่าบ้านปีไหนเม่ลูกตัวสาไหนเด้แต่เจ้างมูเดียวแต่จะจุดตัวไล่ตัวบุสองพี่ไล่ตัวเด้งมูจะจุดตัวอ่ะปุ๊กขันยาบีแต่ละนั่นละจะมาเป็นอุดเองเดียวสีว่าจะนี่เด้ลูกจะจังพี่บีงมูเย่ไม่ตัวบงบงเฮ่พาร์ทที่เมล่าดูกู ลาดินทั่วบ้านไปนี่เด้งวยจีดียัดดันพี่ไล่ตัวเด้ลูมาจีโบตัดทองงมูเดียวเปียญะอันเลี้ยอุดเองเย่เลยได้จริงกูกองกองจีขันไล่ยาเลยบีอุดเองอาหมูงมูเนี่ยปัตตะเคยทำยากูอาศัยอดวยพี่พี่น้อสีวารีตัดดีแท้ตัดลากาโอ้ในสัจจีเดตัดจีเดกูเราเวจูนังเกเรลูมาจีโบตัดทองงมูเดียวกันด้วยจังงูมีโบกันเลยลงวากูพี่กูตัวเกเลยบี เราก็อยากนั่งเสด็จในกองไปโน่เป็นวันยาวแค่เลยบีโบตัดทองงมูแต่จงจ้าเกดีมาเล่นให้เป็นโซนาเกบีอย่ามาเล่นแต่เดินสายนามีจ่ออุบุกันเลยในเอ็งเชิดตัวการที่ทุ่งใส่ลาเดกับผมมาเสียนาดูกาเล่นข้อป่าอูโบตัดทองงมูเย่เชิดสองตั้งเงี้ยจีเล่นให้อุบุกันเลยดูแต่นายข้าจะกับพี่สาวจ้าเดเล่นก็ตูดีเกดมีอากูอุบุกันเลยแทนพี่เลี้ยพี่เปล่าเด อะไรเนาะเราอยากมีอะไรเนาะอุบุกันเลยเดียวโบตัดทองงมูเน่ปัตตะเคดูดีแต่เธออุดุเน่ปัตตะเคดูดีทั้งกูแต่เธออาศัยอันน่าไล่ตัวเดแต่ทางกูอยากนั่งเสียเลี้ยงกูเนี่ยด้วยยามาอะไรแต่เดินสายจีมาแต่เดินเอาอุบุกันเลยยืดตาดียังงงเอเชียบังก้าลู่เต้แต่เดินสายจีหูโตสองมาหาปีดูเด็กกูตามก้าไปเลยอพยพเน่ส่งดาวอพยพเดียที่กูบ้าอยากแค่ตัวเดโทรสองมากูพับปีนอปีเดียอดวงเวงอ่ะ ยังคงไปเลยมินจีเน่ส่งดาวมินจีโดอาเสียดินอัตตะขยามุโกเปลี่ยนเลยสิสิบุอเมริกาลาโดเดโทรกิสาอัตวะยาจะวัววงมิสราเจบียาโกอัตุส่งดาวอพีข้าอะไรเดวิดิชาบายยามาบีอีเดียสิวายตามายหน่วยแต่จงอเมริกาบิดาอเมงโกเปลี่ยนเลยสิสิยาจิงาโบตัดทองงมวยอัมมูฮาปัตมาดงพิลาโดเดมิสราเจบียาก้าแต่จงสิยา บ่เป็นยาจงอธิตัวบีโบตัดทองงมูเน่ตัวยาวด้วยสองเกเรยังงงงเปียยอดเด็กค่ะมิสราเจบียาเดียวน้องเอ๋น้องผิวตัวบีพี่เด้ฟาดสีเมล่าสาชีเด้โบตัดทองงมูเน่ปัตตาเด้ตูเด้กูไล่หลังด้วยสองปีเสียชีวิตเด้ปีเด้นอสี่ยังขันตาอับยี่สองเต็มตัวงาไปเลยมีนี่ทั้งกูเต็มโบไล่ตัวเด้โทรเด้งกูจ้าด่านให้อุดเด้เดียวเดียวยองโจเดียวดูจีมีมาสาบอยู่บีไปเลยมีนี่อธิ ช่วยเรื่องอาบ้าอุ้มยาตัวละทุกอาการเวโก้โจยูท้าไรเด้ตัวอุดเองน่าจะตัวเชื่อบีประจามีเป็นไปเลยยาชิมยาอุดเองเนี่ยเองก็ลายเอาพันธุ์ที่ชาโรเด้อสุยาเชนีนามีจออุ้มยาบูอุดเองบอกว่าอาเยนท่าดีเชนีก็รอพิเลียมานามีจอเชนีมัสราธานาบีอสุยาตัดเด็กเพื่อเลดีปานิดาอุ้มมองจีเยี่ยมอะไรเอดีดาอุ้เซ่
แต่เดินเท้าอุบูกันเลยเสียงเบื่อตาจีจอมยามีงั้มโอ้ยตั้งเงี้ยเจนอะไรฟาดสีเมล่างั้มโอ้อภัยขยันถึงอ่ะแต่สลิมเมต้าสีเดบีจะกูอ่ะค่ะท้าพูดเห็นหรอนามีจอลาตูงั้มโอ้ยอเมตูอภัยกวนีโพเทนีโพดท้องงั้มโอ้โรเบ่เสียงเบื่อตาจีจอมยามีมามูงั้มโอ้เสียดึงกูตาเบดีอ่ะด้วยฟาดสีเมล่ากูอุดิงอ่ะเสียงเงาเตียน อาคาเจงเว่ยเปียมาเจ้าเว่ยเปียเกติเบื่อตาจีเจ้าท้าพูดถึงอ่ะด้วยงั้มโอ้อภังขยันถึงอ่ะงั้มโอ้อเมย์มาพมงทันตัวลาบีอุดิ่งสียงเกตมีอากูจางเฮียเรตูอุดิ่งอ่ะมาท้องเป็นตีอ่ะด้วยโอ้ตาท้องงั้มโอ้เฉยเพียงลูไม่เป้าซ่าลูกค้างวิชาเนตีและเตลูไม่ขลิตยอแต่เดี๋ยวก็ใครลงในเลบีตัวต่ออุดิ่งประกาศเช่นนี้จีมาน้าซงเสี่ยวเล่จะด้วยผัวเพ่จะเช่ากูทบยาลาโรเด ทว่าเพื่อจะทำให้ลูกได้ยังคันตาอุ่นเหรอทว่าเพื่อจะยังว่าอาชาติยังคันตาอุ่นสีเหนือดีหูอาทว่าท่าขยันมาสีบ้าก็อุปเดียยาทว่าอเมื่อก็งานเหนือด้วยเปลี่ยนเลยสิเสียมีพี่เจ้าจะกูทว่าเมื่อเปลี่ยนปากเกิดดีกาลามะงานเหนือจอเนบีพี่ตาเจ้าอายุไม่อยู่ไหนหนอเบสีเย็นท้องกูเช้าเลยเจ้าเดินไหนตัวเดออเมื่อเด็กเบออเมื่อพี่ดีอเชงอ่ะงานเหนือก็ยับไปมีจอดว่าเกลี่ยบี อ่ะมูอ่ะสี่ยังเจ้าชายาบีแต่ยังใครวิลล์โนยาจีมิสราดีทัวร์บีอีชาวเลเจอร์ยาอ่ะมูก็สั่งเลสี่สิบแปดคนมาชิจ้าสัญญาทานามยาอีปอยอมูอ่ะด้วยแต่ยังขมยาทัวร์จู่ก็ขันท้าได้แต่เพียงสั่งเลสี่สิบแปดคนมาชิจ้าสี่ยังเจ้าชาไรตัวเดออุดิงอ่ะวิลล์โนจูลดตัวเลยบีตัวตอนยาอ่ะมูพี่เสียงสี่ท้องกูจีพี่อาตาจ้า เจ้ามาอีกาโดมาเก่าหนอบูวิเลียอุบลีทานามยาอธิและทุยาตาเจ้าชีดมียาอาลงกูยองชาบีอจุยเดตเองกงนอเดอตายเอาไว้งาเลตัวลุยออกมาตาอูอพีเพรควากงจาโดเดปัญสันดมียาโกเลอจุยเดทุสานายาเดตาเท่าตมีขันเลมาชีเดอุดินเดียวเจ้ายี่เดปัญสันมูอันเองเอโกทุกข์เวบีจังกงมิโจกามายุมาเปียบยุดเดมุสุมาตาอุนเฮเอโนบิวไลโดเด ไอ้น้องผิวบินนั่นเนี่ยจะมาเป็นเส้นเส้นเยี่ยเพียงเด็กก็เลยเดินมากวนลงตัวเราเลยอุดิ่งกวนลงไปเล่นเนี่ยจ้าแต่ทางกูอยากต้องเจอคุณให้มาดอโบตาทองงมโอเดียวสุยาตัดเด็กอภิทวสูบิมูอันนี้อาทางสีกันสีมูโดจ้าช่วยยามยาตัวยาบีแต่จงการนี่เปลี่ยนเลยล้มยาวลาโรเลยโบตาทองโปรเกลังอ่ะเสียตัวเสียลามยาเพียงสีกันนี่เลยโอเชนุ่ยเสียเชตัวการจะดีทัวร์ใช่ลาเลย ก้าบมาแล้วมาดอพูดเอาเสียหลาเดตัวเบื่อเองการมาต้องยินเหงาเงี้ยโปรเกนเซอได้ตัวเวลาแค่จ่าเดอุตส่าห์งั้มโอ้ในไทยดีเองก็ยาวแต่ขามาแต่ยาลายจ่าเดจะเจริญมาแล้วมาดอพูดเอาจีลาบีมาแต่ดีทามีตัวจ่าเลยบีจะเข่งก้างั้มโอ้ในเกิดตัวเอ็นเวนี่เก่งพี่ตัวเตะสองปีหน้าหน้ามาพี่ตัวมาเอี่ยมยาในไทยเนี่ยงั้มโอ้ก้า มาเอี่ยมยาเย่ตาลีนี่จู่ไอ้หมอมาสกัดตาลีเลยการมาต้องยิ่งก้าก็เอ็นจีลาจารุ่ยหัวอยู่ลาเดด่ากูเท่าไรเดปีเดียวน้อแล้วมาดอพูดเอากูกันไปไล่บาร์เดเฮ้ยพูดเอาเงาโม่ไม่ได้ยี่ท่าเดสุลูแล้วมาดอกันนี่ลาเกะดาเบงาแล้วมาดอพูดเอากูถ้าเงาโม่เนี่ยพูดเอาประตูได้ยี่ท่าเดสุลาดีเนตี้ยอ่องลาเกะดาเบไอ้เช่มาอาจารย์ โบตาทองงมูกะรานากันนี่ทวจีไลเดวีดานอจากันนี่เอ็งเชื่อมาลาโอนี่เดโพโตโดต้องยากูจีบีแต่ชาพยองไลบาร์เดโปรเกนจะเทลงเดโพโตเย่อาจารย์ยาวอาลูเหงียนจ้าในเลบีงมูกะรานามาแล้วกูเท่าไรเย่อ๋อขมยาเจ้าลาบีกูโกโพโตเก้เอเดเจ้าโดเลเอขันยามาบ่เอโมกูตาจาวมียาโพโตกะเอโมกูตาผู้ฮันเบียนไลบาร์เดงั้นยงกะ พอเดียวแล้วก็พันสวยไหลบีเชียพอเดียวทางงมูกะด่าในเขากันนี่สูดีลูกเบ้ยเปียงเปียงนี่ลบยาได้ลูกจะนอนชาบูเดไอหมอมาได้ยังก้องเม่ตัวจ่าตีก้องเม่แต่ที่ทำหาพอเดียวก็งั้นยงก็จีบีจะเชียเปียงเปียงไหลเดพี่ด่านอ่ะงั้นยงยาอภิมานในบูเดกว่าตีรอดเลยยี่เท่ามาตียาอ๋อลากว่าอปอดจะจำเม่เปียงเปียงสูดพอเดียวเชียต้องการนี่จะตัวไหลเดการมาต้องยี่ก้าน้องการนี่ไหลเด เราสมาร์ดงั้นโย่ไอ้โมก็ยอดได้ค่ะงั้นโมก็เต็มผิวผ้ากูเข็นได้แต่เพียงงั้นโย่เป็นอาอาเต็มหน้าเราเลยลาบยา
राजी को रो फने चो मा ठाउंगे जा मा अते यारो जनोले लो लग रहेगा खम्यारो बहने लामले सो रागो साऊ नहीं रा उड़ने का रो मामा साजी लादवा बीबी फोटोगा ते म्यूबिया बो मा डाटाई लाइडे कानमा का फोटो ने खलाना मा डाटाई ने अन्योंगा रो मट्टे यले आता के प्योमाओ अबाइन लीडोगा पारी प्यो ताले कुमो तूरोने महामई फोबोरे को फोटो ये जनोले प्यान प्यो लाई बारे महामई फोया आओ पठमा कबासे महो भूलो जनो माले अये मई हाउने लारा रो ने भी ने राबा ब्या जोड़ो को यो ने ठो ओ माला को मो ये मने माबू को फोटो या जनो का जेदू टे यागो ते भी तीरे काउ मा ब्या जनो अमे जमा ये मकाउं जेंगा यो ना ये फिटे अठी बा को फोटो कुनी बेगर आरे को जनो नमा का अकोनो ब्या मी ब्या ब्या था बारे अरा गारो ब्या जो तंगे जी कानमा जी को जेदू टे या मा बे कानमा जी का खम्या अमे डोखा याउ नी रे तरें चारो जनो को ब्या ब्या रे तू का अजें पदों नाउ मा नी करे का खम्या अचाउ नी ती नी रा को ब्या को कानमा यो को फोटो को यो जेदू टे के टे मा रे ब्या जो लू गन्यों का खम्या का एमो टे ये डाने खो मे लो ठे नी रा ब्या हो दे ब्या तचा लू जो ये नो एमो रां याउ मे मे ठें बू अरी ना मारें डाने सें बाइं भी दावे दावे मैं भ्या चनो से को चनो ज्यादा लाओ प्यान प्यान ने भी डाने को फोटो का वालू चनो ऐसे का ने डाजी काई भी सें खो या रारो अरा रो चनो नाम ले भू को मो या भावे फिर भी को मो को चो अकु अन्यी डाउन्जे ना रो शी दे लो लो दे रो चो को कुनी रे अन्यी ने मो ने में चा ने में ने भी भाओ को मो ने रे गुले चो लूरे लुठा भी में मचा के मा चौटो अशी बाइंगा मामा साने मासा ठीका ने मेरे को वें तैनो में उनका इंशे मा डाने सेंखो या रागा ले अधावे चौ खम्या को सेंखो लाई दे खम्या का ठोला भी एमो को खो रे पीरो चौटो का खम्या इंगा ने ए ए से से ले प्यान सें दो में खम्या का ले प्यों प्यों शुए शुए में अधी रो याने जाए मासा ठीका ने मामा सारे सी को फोटो ने गमो पूबां दो भी सो दे तरेंगा ठोला ले में अधी अखा ठीका ने को चौ का सही ये या अजा अताजी झूलाई था बे गमोगा कांगो डबिया में को लाई भी को फोटो या चनो रोगा अरी लाउ थी रो लाई मम्मी बु मटे या ये सो लाई में छा लाई में ढाबे ती रा भया खम्या का रो टके को अकुआ चचा ने सीधे डटे न्यान माजी में भया सही था बा खम्या जेदू रे चनो अपो मा शी के ढाबे ढाबे में खम्या के सारे भी ये नो चनो को तेंगे सी भी बा भया ढगेला को मुये तीने माले खम्या शेंगा अम्याजी जमा दी रे खम्या ने चो जंगों को पूरे भी सोमोरो या बादी रे भया ने बादी को फोटो या चनोगा खम्या रो ने मटुबु खम्या रो लो मचांडा मसीडा भू ढगेलो खम्या ने पूबाओ में सो ये ना खम्या का टेनी नी ने चनो को शेमा भे महोला खम्या का पू मठाड़ डे लूसोडा चनो ती बारे को फोटो या थोने का लामरो फोटो डे या ओटाथोंग अमोये एमोगाने ये मोमो पे सेना रागो ब्रोकेंसे अट्विमा लूरे आलों में लाई चाया रे राउटने रुनो मामा साथे या मसड़ी खाये पबेरा मा टाइजी सी को अभी अलवा त्वालाई डोरे खाना ठे वादो मसड़ी खाये टाइजी बोदो मामा सा डाला रे ऐगे ने रुन मसड़ी खांगा मेले ने योने सोगता ने रे सलामाली को अपांजी अबाई ले फोटो ने गमो पूबाऊं तो अभी सो रहे तड़े प्यो बो लारा महो ला अबाई टीवी था बो ये हो डे अबाई ले गाती बीबी नाटक हुगा बबे रहने का लंचा के लिए जैसी गई देगो फोटो लूरे का लाते जे वेन डाउन ही रे अबाई जी राजनो रो ने मिवे गा मप्यो के बुला नी अगो मजा के फोटो का यंगों को तेमा बा सो डाले अगो गा बली ही रे टामुई रे अठे टीका लू आउंबा का छे को यू ने भी अरा अपाई गा बामा वे मलोटो बुला वे मपारो बुला भ्या गा अदा जी भी मामा सा थाई देन दलाव ले सूदाव मी भी गा ये लचा अचे नुए को अशे मे अट्वा ले अचे भी या ओमे अपाई ने चुनो रोने लेटवे ला रा से ने जो भी अपाई नी अकोलो ने गे जा रा अगु दी अचे ने जा मा अपाई गा लशाओ ने रो में बो हो ला मामा सा ये
nang ngan ye a che ni ko le me the bi twat tin ne a ku a te yauk la de palai min ji we bong ga a yin min ji shat twae wit lo nga ne taip bi a se ma pye la bu pi lo a ku phit ni de ta bong sa ya san kaisa ma yama re ga a yan ko twe jwa ni ja de a so ya ga le tha ne yin lu myo phit de myama pi tu ko sa ya san ta bong ne a lo a yin yauk twa ma so yai ni de di ingale kaung ni a chang ko nga a ti song me tu lo a ku chain ma Yamari Seyazan Ba, Yama Twadibu. Babia Danabe, Pippi, Yamari Bagani, Yadi Nile me. Abine Twitch on Nibida. Iloso Chanoruga, Chanorun Amirigo, Porto letter Tebi, Yatalon Biambi, Mounta Yamala. Porto go, Abanga. Leve, Jogwin Suke Bude, Surago, Tadita Ono. Adi Kesa, Porto ga, Mime, Tenuna. Mamasa, Biolade, Zagajo, Masterika, Yana, the chap, Yaduado de. Aku pyo ni da chano ru mama sa ri kaisa ri ma ho bu abai abai ye atat phi ne le sai ne masri khan ga thai ya ga tha bi anau phat bi ro de ma se chao yu de pyo ne palin de ma se chao ane nge ko thau yu lai de pi da naw pyo de ma athe bi mi nyi ga phwa shai ne de masri khan ni mama sa cha twin akho angwe de ga ta lwin lwin tat la de hobi mama sa di naw song pwe ma me na ga atu tu Lamaro Dariko, Taichame. Mamasaya Mianaga, Miolin Chatine, Piane, a young Tauba Lare. Tabime, Mamasa. Aguga, Mashi Dirine, Aru Taikerunga Kine, Maduro Bugua. Nanga ye eche and Nirigoba, Tonta Tayame. Mashi Dirigo, Taidongalu, Lu e Ane, Cobwe Tebuji, Pielo Mayabu. Alule, a pie. Photo Ludiga, e Amyaluda. Photo go, cannot Hala Samagua. Aku seyasan tapongo chimombo. Indiagani, Goraga sita, nata yawni de. Nata longa, diwizan tama jidebe. A soyaga, yangone, my nane wede, niarima. Tapongtani de kesa, konghene jay. Yangon mubama, natuga. Kaisepwe, tapiame soye. Tudo balo melo tele. Eh, tapongi bama mapiki. Nadu alo, Goraga sita sa, migongle me. Igoniga, Nadu siga, paledilo. We be la ye, Gilo lai bame, a pine so be, Salam Biambi mamma hobu, Satananeji, Biamagua. Birane, gone on a pide, Menu Naru, Porto dole, Lueme matine. Adido, Genoro, Palo Timele, a pie. Nama, Nila Nakushi de, a day day, a che and ego do, Meme, kindway yame. The gator, Lumazure, Gongi ha, my gong ye, do a doer, my beme, do ye, Nakune, Tautai tabi, yeti ni jada. Lurigale, Adi Nakuja, Tugo, Lumaisobi, Johnny Jayada, Dido. Ona Batungo, Porto, Loduade, Aqua, Mimi and Mahola. But Hama, do ye, Dow Time Pide, Ala Wakajigo, Apia Shimbia Lide, Nodo. Ona ye, and Shigo, Tajin, Twajambi. Ona ye, Maikongo, Pucha, Piketa. Porto go, a younger Adilo, Yan Bimelo, Nadege, Matin Hagebu. Ga ona, Bodinga. Nagwegani, Kazani de Neyo Kalilobe, Natin Hada. A gujado duga, Tuya Uli Bode Tadao, a quadi, Jumini de day. Nibong. A bima, Portago, Jibi, Lida Nida Miala. Dima, Mamasa. Long Hanjin to Apia Assangin to Dumo, Shandu Piene Yeno. Gota Tade, a quadi jaye, Lida de, Lida Yame gua. Be in to a quane dugo, Piami and Nine Tayame. Masati Kaha, Dibuego, Siwaye Adwa, Taibwe Wima, Mahobuwa. Masati Kaye, Gonteka Adwa, Taibwe Wima. Arago, Mataba, Mamasa. Nibao, Malu Taimale, Apanji. Mibonga, Lunayone, Mesa Bime. Adi Nayago, Me Kaiwebi, Porto Ye, Dautai Nakugo, Chubi Yame. Madure Miale Pia. Deogado. Yaza we won, suck off round eh. Say as a ye a k a sama. But lay a puega, a go ya don, Lujanji de yawe. The bong say yalago, tanane, pieta pude. A gooder, the bong kesa, sit up, win on mamu. Ugo, taya wedi, disa chegani. And now by kayango, yambi labi. Put down there, bound it eh. Hogwan ye, attack a yashi, a pipogwa. Suck off round ha. Yaza we oh, bawakarega. Nane, Lujin yinide. A be a yude, shigare. Mingo, do not, but a mado, mesa be me. Now the yogado.
给没来那个俺钱嘛心里的把那份名额都是靠大笔买。那他我也懂得这困难皮包外一那是谁呀你可能是要像武装的来的嘛啊一路蹦几个而且阿红光光片皮包你的。一个人现在这个人大家我的嘛比阿提多长时间路带开你的。亚国那一切蓝马的奥利菲兰西富满靠水在啊三内幕变成你的。龙哥的一个富满靠水在半线小铺嘛台湾就嘛怕跟皮肚归路那叫没打出来啊一波来多个亚的。曼德雷瑞内台内小铺也都皮肚小龙哥靠个三个十分开他个的。谁要想一路蹦嘎拉皮他叫阳光没有对马戏的在阿米亚都哈这时候被对内家境皮的。罗千瑞在阿顿多路那要为哪的。那要是龙得到那个母内家比。黑高瑞地马北方靠水那不会啥没阿姆达妈那要在外外马为他来家的。三 baby 没有那不大家都面面多着。八卦三倍的变配加大黑高。马德雷缪得有功夫跟来对。功夫变呀得他嘎的撇到小龙马。就得也多大穿多着的。比得闹阿闹看嘛阿叫谁呀嘎佛豆豆们地多大叫阿得也等呢穿哪的。哦谁呀都压把地的。太马看呀太马把啥家么的。诶地路马不过。别帮口水那不会吃。阿米安都过。把阿爷上你路多大穿你的。这不会多那个口水那不会过阿米安拉差别的。谁呀乌口管。地三个别帮口水哈阿爷上高哪边啥的。佛豆爷。没啊阿高所言阿公地你那边过。地内南洋后的吗没那太内说的个不读。阿水好了。这个都能飘飘几个。谢路经验老爷就能靠北方没飘。哎呀提靠多经验了压得的谢阿姨。哎呀提着我们老板呢破豆呀。我哎呀哈几个打呢靠大马包括。那么多破豆呢哎是不得无后管路那要靠水沙烟这个口我及黑姐表内家的。小龙哥高那马太米多大的得累累穿你的。在内马呢蓝老乡你家的阿姆达妈的个都也带酸也别比收马钱你的。给我也没黑高那个得有老欧瓜。小龙多大个没听太多不。嘿高女我个得提过不是先前人老个在围路里穿了的一千个没多太少。哈高女没个这个表的毛马那几了。哎是不是都无后管啊他表来的。毛马的个而且没到都没在那嘛拉比苏年里的没那路高那个那个爷爷姐姐表啊嘛啦。我都个在外婆嘛很久不干过干比小龙谈过阿内别包来的。小龙啊刚刚小来多嘞南洋过天满比外头多的追不干阿萨里个免他过拉边盘嘞。小龙的要高那奥马套他的都过右边高那阿边过托卡葡萄过一步旁边来把的。我都个嘞卡家嘛巴拉的当向过阿些内偷他来的。托前面阿叫这阿个托拉比小龙过温水了的。我家没葡萄呀你讲你别个讲你们没地方不没我来没地了偏把你们拉拉多家要。哎是不得无后管啊葡萄过阿点水口比在阿边过托拉来的。阿里闹你要打蓝茶的几个哪个来的呀蓝白都阿拉瑞干嘛到一三八欧佩罗内这得多家的。多大没别的的葡萄也免他过阿给看没来的干嘛到一个无后管过蓝白来的。是啊你讲葡萄把别来哪里奥利菲蓝黑个靠水人啊得用的烟片来的瓜。妈你得有个葡萄过烟下也得好的。塞那米个巴嘞，铺满手的塞没个，得有个看看眼呗。对个了，没得不黑，葡萄几个种，都来脱衣服露茶。黑讲葡萄，没个爸妈别么露出来个。俺来茶呢，多么露白个，是呀，午后光个温水来的呢，谁个小茶杯来茶？哎，没谁小来茶搞那葡萄，没我俺都一边来不白没。老的呢，那哪对么？父母靠水上个不满阿呆在边陪你的。在嘛露西嘎那节干嘛到一三八翁佩都在那个为了开车的。三八个阿些都嘛对呀的在外国阿些能水上别来的。
Namara photo lude yaw da bi man ti da jaw. Sai na ma lude a long le alan da ja ne thwa pye khong ja do de. He kaung lue, min no batu ri le kwa. Kaung da ma thai ni de shao long ga auk go sain la de. Kanama ga ba ma ma pyo be. Shao long ye myan na go chain jo ne phya yai cha lai de. San ba ne ong phi ga le dauk go si ne win yai do de. Kun phu ta ma shao long de yaw ba ma pyin sain chain me ma ya lai be. Sai na ma khwe khwe le le cha twa de. Min ga namara photo go Don't let Yame Kongbo hold up. Sambani Ompiga, Lejani de Shalongo, Chadone, Wango, Ganjaljade. Ganama Doiga, now pay a joganego, a dim wind water day. A terry, the Wedo Neone, a Joseaga, Laukali Chibi, Ganama Doigo, Dauman Shade. Chono Maniga, Wimbi, Sueva di de CIA, Bidole, Ada CIG, Porto Surago, Jobia di de. Duga Mandaliga Sudo, Matiluba, Chono Dogo, Bama, Malubane Kamia. Eh, Malabu Hegoni, Mamira go, Mino Pida, Digonga, Portogo, Yapo, Lode Suda, Ada Hola. Hobart is here, eh, Hobart, eh, Nada Tijanagua. Ganamaga, Sabu Ganegani, Genuite, Quajigo, you be, Baila Udema, Genuita Quago, Kaka, Abingo, Tetola, eh, Abianue, Sambani, Omega, Shalongo, Wango, Ganjoni, Jazebe, Samaru, Dojadagua, Digongo, the Dichada Pitana. Kanamaga, Yenu Makwajigo, Lene di, Shalong, Achema, Tauta like day. Yaga, Potogo, Dona, Yapo Lota, Di Ladibo, Hola. Kanamaga, Shalong, ye, Ladapago, Sway you like day. Malojava nebia, Chotoma mare, Malojavane, Shalong de yaw, Yayedi, Sijabi, Domane day. Ara, Nyarunga, Bioame, Zagari, Gua, Lamaro, Potogo, Dinerema, Soga Yereko, Lazangua. Kanamaga, Shalong ye, Bebelago, Popo Sune, Ye Nego Tema, Swane Lido, eh? Shalonga, Yonga, Nita Pie, Ye Nebu Diga, Facing B, Shalong ye, Mianagoba, Singo Node. Yes, Sauta Yo, Mabila Hingo, Lamaro, Potogo, Sogai, Bapime Soda, Me, Mimia Mata. Kanama Donghido, Piantra Dwade Ka, Shalong de Yau, Jambi Mama, or He Lune B, Jan Ye Kedo, eh? Go Poto. She dilobe labima, mumu you loan him so ye. Jamashin was sabi, mapona nobu. Jamashin as a shate. Ha, matemia ye. Male pigeon lo pieta mama hota. Digoliga nago, yansalu pietali. Pigeon, she no, lumai a chinchini, pieta bala. Aguhaga, kalita dali she. She moye, she dalobe, she ome. Dumi barima. Jama a desigo lado, myahinem yakwa. Agu mandaliga, dudo amuri, ola sena jabi. Shingo Yashame Loni Jade. Eh, hola. Arido, Naga Joyamala, Mademia, eh? Omali, Machovane, Agudu Dongi, eh? Lumaji, Machovane. Goda Ayue, Ni later Yuego, Yaya Sasa, Loyade, Lumaji. Hawkwa, Na Lota Mahobu, Naguda, who come San Badu, Dongido, Makanailu, Dwabi, Lojada. Arale, Shindu Rebelli. Di Lu Yangari, Kaliga Chidi, Tayon Yone, Shimbe at tea, Mine Omale. She no Lolo, Jamami Daduma, Balodon, Ashayale, Yana Piade, Male. Imama Demia. Ming Alu de Goro, Arilo, Mabionegua. Mimalung, Adikanida. The Chaluso Yanga, Dana Tabi, Kobia Labi. Dali, Dalaba, Lumajie. Jamagoron, Lumaji, Lumajane, Mataya Koraga Mahola. Hakwa, Matemia. Mingaro, Hodo de Yao, Dodago, Chodi B, Ago, Sena Lide, Audre, Ganama Doyi, Sambaga, Yanang Lidine, Gini Jade. Egoni, Gato Sangwa, Mati Ema Chaja Sanayin, Lutamileme, Sambaga, Udo Dogo, you be a Bianua Gago, Mount Holade, Babago Yodeka, Lamaro, Podoga, Samba Bima, went high night day, Ganama Doyiga, now Kanga, that high day. Ganama. Matemia Biorari Jayele nga Dauman Negwa Maimariga Dilube Jabare Potoya Marule Lota Kaina Nene Lenon Dware Gwa Iligwa Jetanaga Igoli Apiga Nga Yokamane Du Wangwe Doni Rabe Nga Le Duru Tayo Amurigo Titi Chacha Mati Vuli Gwa Igwa Maruga Le Mine Mirema Nibi Mimurong Yaipo Lo Yere Zuro Abo Jiu Do Ong Lu, Soma Lai Ta Ba, Po Do Ya. Ta Lai Sa Ma Gua,
nga yau khama yo bun shu ju ni ko yo nga twa bi taw man bi bi kaung le se ko bo lo at de ngwe ga a sa sait ma bu bo nga byo tha de mai ma ga ta ma ya si ma ya phit ni da kwa e le photo ya tu le tu a myo da ga phit da so do na ji ni ma bo tha lai do kwa ke di nya nyet ni de china sat tan ko da mao mi do nga di nya aing ko ma pyan do bu ka na ma chai khon ne lai twa bi ai lai do me Photo de yao, along a chong moon e levy. Ainu say ye katamia, chai honga, pie de bay ye, whisky na longo, gong on top ye like day. A chenga, yasan na nai, tolubi. Photo. Me a biama aye, matemiane, dita bobi, piatana, jido ma bogua. Pialaba, the gay ye. I go masigo, nama biamu, nani de gua. Chai honga, a chicalisi mabe, nani me. Ha, digo. Sai bay nè bì qua bố lê châu bì la la tha mấy ngô ngã lái bù bì mè chai hồ nè ở tàu đi nhà đồ ở tàu nô ngô ngã nhô mè lái bù bì lê mè ở cô gái đồ phố đâu ngô cá mao bì tu anh ngô bia lái bù bì lại ôm mè cả năm tàu gì cả phố đâu ngô đuổi cả áo thay ngô xé nhà lại đi áo đuổi ngã nhô ngã ở nhà thay tàu này đi thế còn ngã nhô cá đồ dù bì đồ đi nhà ở tàu nô ngô anh bia lái bù bì lại sang qua Agaro, Minosia, Potogo, Gamambi, two ango, Lipo Bilai me. Ganamadoiga, Potogo, Gabo Denga, Mountua, Dwado de. Anajare, Chaihone, Adano, Abodagani, Sena Jare. Ke, Madone, Chaihoye. Dinaro, Ninogo, Nalipo Yamere, he. Ganamaji, Pena, Judy Gani, Coco Nuye, Judy Pietabi. Potoga, Ganamaji, Adua, Pitare, Gago, Nanyonga, Mambi. Now come on, Chai Hone, a tono, lipa, lake, chari. Madono, Nitaya, Dantea, Shedwin, Gaya, Labino. Madone, Chai Hono, Saint Wajari. Nanyo Gago, Bianguya, Bianice. Gami Yong, Audrey, a few young, Dodi Ne. Indi, Chutago, a Yamimi, Galateo, Janirago, Dunayade. Nanyo, Piadin Boma, Gombu, G. Labi, Chodugo, Pay Kainide. Ego. Chow Chow, a Shigani, Peda. Kalaga, Nanyo Shia, Tatego, Shaulare. Nanyo Setema, and a ye Yanango, Yalai Libi. Hajama Dago, Toby. Kadagago, Puinga, a bingo twilight day. Dodo. Kalaga, Kadagago, a shane, Biga, Naya. Kane, the Gajama, Nanyo, Yadwaro de. Kalaga. The Gago, Kanagone, Bibi Lighter Yong, Nanyo de Yaw. Yonu Maya, Bulu Maya, Piene de. Daga Nade, Lagale, Lausalu, Mayadobu. Oche Mabe. Kalaya, Damyong Kainare, let a paga. Nanyoye, le bingo, agong, site like dore. Agane at the ne atu. Nanyoteo, neamari, quigane, lecha dore. Kalaga, among ego, piwin, piakwe, dualibi. Nanyongaro, Kadagabi, tui a nema, a dung in the air. Lamaro, potoye, enwe. Potoye, ne seari pite, seaji use, uong, donne. Mademiae, uli, pusu geno, yangi jari. Lemaya Guemi a tea, a chee and a sonnet or port on hay, Madame Yaru, Piatanago, Pierce, Bene, Tajembe. Ludimia so marago, port on hay, Madame Yaruga, Gongong be Nakane Tade. Portoga, Naoka, Lamado, Yago, Adwe, Tama Bidumiane, Yampe, Yangaramu, Maloto, Jango, Kati Bilade. Madame Yagale, Lacane, a chee and a alo, Pile, Dwajale be. Ludide, a mama, Pia a single. Hodone, Madame Yaruga, Outadi, Lipo Vijade. Outadue, Ope, Samba, Tonte. O Najo, Tone, Tabetti, a song only, Yoni, Jarajo. Poto, a arte, Nuado de. Ujidi, Bianwabi now, Potoga. A nego, Bianwina be, Opego, Melai Bade. Hego, Ope. Ludo, Tasso Malagua, Babina Dale. Omega, Miana, Demagal. Sia Poto. Nanyo, Devi. Pagua. Photo Tama, Ami Rita, a jeji, trouble lade. Madame Yabe, another jane, photo ye, lamongo, langa night day. Odes ya photo. Yaga, China stanga a pian. O Ganamajiga, Nanyongo, Matanogo, Lipo Kaine. Ada, Matanogo, Lipo B. Matano, Enshimade, Tane, a tokayada. Nebingo, Totore via. Ome, a danga, don ye ne be, Murami, Barney day. Ganama doi be ye, photo a chisone, ledo and ye don't tabega, nanyone, ompe. A good o, chitabe, nanyo, a takayabi. Ganamayo,
Ganama pamale gua. Nganyonga, Ganama jika aku maulah dah suruh. Aku Ganama jiko paliga khosin ni de. Matawne chai hong le paliga khotar de. Along gama siapu do. Aku nganyoya along ga pamale. Paliga te doabi. Jangan siyongji, siyongwe jomare siya. Eh, aku nganyosiko ajin tuaja me. Mene anenge jarwe. Yangong seyong ji, siang gue yong dedo. Podo ne, tu da peri, wena chari. Joko morwe, nganyoye, atame, kana go jiga, nyen da lia. Podo ga, nganyoye, alongo, tete cha cha sa ji la bi. Tanya ga, pama le gua. Kobugo, to dora, siya podo. Podo ga, nganyoye, gongba go, doga, gongo, ma bi, ati a cha ji la de. A chate, ati, to dora, be gua. Sambagaro, Porto ye, a biogo, the shonshone, no juine de. Ope ye, so tade, latina pagale, the zaza, don hi lia. Porto ga. Nanuye, isa, don dene be pite, babingo, cassasa, yaita be. Hegong, nanu. Migo, begon tata de gua. Quima dang nanu, bia pi dangua. Nanungaro, doto be, matoto bu. Ok, leza, topi, genotin sado, salani. Tini amabe asong talai baare bia. Nau le di maale chani de apansha khali di gu. Salle sao miyo bicha ba ong lu bio ye ne bhe. Naasin bika jare te yao chen di dan gu. Atu bhe jetu ten si baare kamya. Chano garo. Asi zin ten sa tu thai jama.